এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আল্লার ঘর চাইবার নিয়ত গরো। আল্লাত্তুন হনো পাসপোর্টর দরকার নাই, হনো এন্দিল্লা আইডি কার্ডর দরকার নাই, হনো এন্দিল্লা টিকিটর দরকার নাই। আল্লাহ চাদ্দে অইলে ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর কলব ইয়ান যুদি আল্লার কাবা ঘরর সাথে যুদি মিল হাই যার গই দে অইলে, বারবার চোকর ফানি ফেলাই ফেলাই যুদি হানন দে অইলে, اللهم وفقني زيارة الحرمين الشريفين، اللهم وفقني زيارة الحرمين الشريفين. আয় আল্লাহ, জীবনে একবার হইলেও অনর মক্কা শরীফ দে মদিনা শরীফ একবার হইলেও জিয়ারত নসিব গরো না। কিয়া? তোয়ানগর অক্কল যেত্তে সাদা হঅর ফিঁদি ফিঁদি গাড়িত উডে, বিমানত উডে, তহন গরিব অলে চাই থাকে। গরিব অলে চোকর ফানি ফেলা, চাই চাইয়েরে চোকর ফানি ফেলা। এল্লাই শায়ের অলে মাঝে মাঝে শের গা। حج کی موسم جب جب آئے، دل میں آگ جلائی ہے۔ حج کی موسم جب جب آئے، دل میں آگ جلائی ہے۔ سب تونگر حج میں جائے، ہم غریب رہ جائے۔ سب تونگر حج میں جائے، ہم غریب رہ جائے۔ হজর মৌসুম আইলে আজি অল বেগ্গুন হজ গইত্তো যা। তোয়ানগর অল বেগ্গুন হজর ময়দানত দেহা যা। সাদা কাপড় বেড়াই বেড়াই বেগ্গুন বিমানত উডের, লামের, মক্কা শরীফ ফোঁছের, মদিনা শরীফ ফোঁছের। আর গরিব অলে চাই চাই চোকর ফানি ফেলা। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ইমানদার মানুষ অক্কলত্তুন দুইয়ান জিনিসর জরুরত হইয়্যে বেশি, হয়ান জিনিসর যে? 1 নম্বর রিজিকর ফরাগত, 2 নম্বর জন্নতত যনর হেদায়ত। তইলে এই আয়াতর মধ্যে আল্লাহ তাআলা ফরমার, কাবা ঘর যিয়ান আছে, মক্কা শরীফ যিয়ান আছে, ইয়ানরে আল্লাহ তাআলা রিজিকওয়ালা বানাই দিয়ে, ফরাগত গরি দিয়ে। ও মুসলমান, এই জমিন ইয়ানর সাথে হনো কিয়া লাগেদ্দে অইলে, কদম দেদ্দে অইলে, সুম্মা দেদ্দে অইলে, বাতাস হাদ্দে অইলে, জমিন ইয়ানর মাঝে নেড়ি আইয়েদ্দে অইলে, ঘুম যাই আইয়েদ্দে অইলে, উমরা গরি আইয়েদ্দে অইলে, হজ গরি আইয়েদ্দে অইলে, আল্লাহ তাআলা মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত ইবারে হায়াত, মউত ফইজ্জন্ত জীবন হাডাইবল্লা যা যা লাগের আল্লাহ বেগ্গুনর মাঝে বলে বরকত নসিব গরি দিবো, আলহামদুলিল্লাহ। মাইয়াফোয়া বিয়া দিবার সময় মাঝে মানুষ অলর দরবারে দরবারে যাইয়েরে হাঁদা ন ফরিবো। তোয়ানগরর দরজার নিচে যাইয়েরে এডা ফানির বাতাস হা ন ফরিবো। তোয়ানগরর দরজাত যাইয়েরে তিয়াই থাকা ন ফরিবো। মাইনষর সামনে যাইয়েরে ফত ধরা ন ফরিবো। আঁর ফোয়া বিয়া দিবল্লা ফইসা নাই। যৌতুক তোয়াদ্দে জালেম অলে ফইসা নাই দে, ও আল্লার বান্দা, আঁরে কিছু ফইসা দঅ না। এন হইয়েরে তোয়ানগরর হাঁছে যাইয়েরে অনত্তুন হাত টানা ন ফরিবো। এ কাবা ঘরত যাইবল্লা নিয়ত গরো। আল্লায়ে হনো আরকানিও ন চা, বাঙালিও ন চা, আল্লায়ে ফিলিস্তিনিও ন চা, আল্লায়ে আমেরিকানও ন চা, আল্লায়ে কানাডাওয়ালায়ও ন চা, হিন্দুস্তানিওয়ালায়ও ন চা, আল্লায়ে চাইবো দে অনর কলবর মাঝে এ ঘর ইয়ানর মহব্বত হদ্দুর আছে ইয়ান চাইয়ের। আল্লাহ তাআলা অনর আল্লার কাবা ঘর যিয়ান আছে ইয়ান অনর জিয়ারত নসিব গরাই আনিবো। শুধু মন বানাইবো দে মন। যে বাতাসর মধ্যে মদ হাইয়ে দে, জুয়া খেলার দে, ইয়াবা হাইয়ে দে, ইয়াবা ব্যবসা গরের দে, এই জাতীয় মানুষ অলর গালর বাতাস লাগের, শরীলর বাতাস বাজের। এন এক্কান জমানার মাঝে, এন এক্কান সময়র মাঝে আইয়েরে ফোঁছি গাই। যে জমানার মধ্যে, যে সময়র মধ্যে মসজিদর ভিতরে এমন মানুষ অকলে যিবা 24 ঘন্টা জেনার মাঝে শামিল থাকে, এন মানুষ অকলর মসজিদর ভিতরে যিবা রাতি অইলে চুরি গরে, দিনর বেলায় ফকির সাব, ফইজ সাব কওয়ালা, এন জমানার মাঝে আইয়েরে ফোঁছি গাই। যিবা মসজিদর ভিতরে গইল্লে কিছুক্ষণ আগে মানুষরে জুলুম গরি আইস্যে, যিবা মসজিদর ভিতরে গইল্লে, যিবা কিছুক্ষণ আগে চুরি গরি আইস্যে, ডাহাতি গরি আইস্যে, মানুষরে হষ্ট দি আইস্যে, এন এক্কান সময়র মাঝে আইয়েরে ফোঁছি গাই। অনর ডান ঢাকত্তু মানুষ থিয়াইয়ে, বাম ঢাকত্তু মানুষ থিয়াইয়ে। ডান ঢাকত্তুন যে মানুষ থিয়াইয়ে, ইবার মুখত্তুন সুড়ার বাস উডের, এন্দিল্লা মুখত্তুন দুর্গন্ধ বাইর অর। বাম ঢাকত্তুন থিয়াইয়ে দে ইবারও, ডান ঢাকত্তুন থিয়াইয়ে দে ইবার মুখত্তুন, ইবার শরীলত্তুন, ইবার পোশাকত্তুন। আল্লার নবী মানা গইজ্জে দে জিনিসর ঘ্রাণ বাঁশ উডেদ্দে, গন্ধ উডেদ্দে, এন্দিল্লা মানুষ অলর ফোঁয়ারিয়ে নমাজ ফরা ফরের না নাকি ন ফরের? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, বাতাসর হালত চাইলেও, গরমর হালত চাইলেও, ইন বেগ্গুন আঁরাল্লাই এক্কান এক্কান আজাব বইন্যা ফান লাগের। গরমর হালত চাইলেও গরম লাগেদ্দিয়া গরম দেহা ন যার, ঠান্ডার হালত চাইলেও ঠান্ডা লাগেদ্দিয়া ঠান্ডা দেহা ন যার। ঠান্ডার মৌসুম ফাল্টাই যার গই, গরমর মৌসুম ফাল্টাই যার গই, শীতর মৌসুম ফাল্টাই যার গই। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আগে মানুষ অলে ফারমাইশ্যা গরিতো, ফাঁসমাইশ্যা গরিতো দে শতে 50 জন, 10 জন, 20 জনে। এহন বাইরে আল গরে দিয়া তিনারও ফারমাইশ্যার মাঝে বলে ধান বেশি ফা যা। এহতল্লাই মৌসুমত তিনারও বেমৌসুমি ফলর মাঝে মানুষ আরো বেশি মেহনত গরের নাকি ন গরে? আগে আল গইত্তো দে মানুষ শতর মাঝে 8%। ফারমাইশ্যার আমল আইলে ফাঁসমাইশ্যা গইত্তো দে শতর মাঝে 10%। আর এহন মৌসুম ফাল্টাই যনর হারনে আলর টাইমর মাঝে আল গরেদ্দে 10% মাইনষে বা 20%, হদে হাম গরা লইয়েরে, ফা লইয়েরে ফোয়ার ন। ফারমাইশ্যা গরিবার সময় মাঝে হার ধরনর মানুষ ফারমাইশ্যা গরি ফেলাইয়ে, এমন ধান অই গিয়ই, এমনকি বাইরার ধান নাকি ফারমাইশ্যার ধান অনে খেয়াল গরি ন ফারিবা। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, মৌসুম ভিত্তিক মৌসুমর হালত অনুযায়ী, জমানা ভিত্তিক জমানার হালত অনুযায়ী বাতাসও বেশম, গরমও বেশম, ঠান্ডাও বেশম, রইদও বেশম, শীতও বেশম, বেগ্গুন আয়ের দনল্লাই এক্কান এক্কান রীতি অনুযায়ী মৌসুমর মিক্কা চাইলে, হালতর মিক্কা চাইলে, মানুষ অলত্তুন তকাজা লাগের নে নাকি ন লাগের, ইনর মিক্কা চাইলে এক্কান এক্কান আয়ের দনল্লাই আজাব বইন্যা ফান লাগের, সুবহানাল্লাহ। আজাব বইন্যা ফান লাগের, যেত্তে গরম লাগের, এত্তে গরমর জরুরত নাই, এত্তে গরম ফা ন যার। শীতকাল হত্তে, আর আঁরা এ বছর দেইক্যি দে ফুরা রমজান টিয়া মাইনষে হম্বল জামি ফাইজ্যে। রমজান টিয়া হম্বল জামি ফাইজ্যে। আঁরার হায়াতত ন দেকি আঁরা। এ বয়সর মধ্যে রমজানর মাঝে হম্বল জাবা ফরের দিন আঁরা এ বছর দেকি। হয়তো আঁরার আগর বয়স যারা ফাইয়্যে ইতারা দেকিলে দেকিত ফারে। কিন্তু আঁরার আমলর মাঝে 20, 25, 24, 27, 28 বছরর ভিতরে রমজানর মাঝে হম্বল জাবা ফইজ্যে দে, শীত গইজ্যে দিন আঁরা এ বছর দেকি। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, জামানার তাকাজা অনুযায়ী, মানুষর তাকাজা অনুযায়ী, আল্লাহ তাআলার রীতি আর মৌসুম যুন আছে ইনরে ফাল্টনর হারনে আঁই দনর দেমাকে বুঝিত ফারি দে, আল্লাহ আঁরার লই নারাজ, ফানি লাগে দিয়া ফানি ন ফাইর, ঝড় লাগে দিয়া ঝড় ন ফাইর, রইদ লাগে দিয়া রইদ ন ফাইর, শীত লাগে দিয়া শীত ন ফাইর, এক মৌসুম আরেক মৌসুমত যাইয়েরে ফাল্লাই যার গই। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ইন আয়ের দে অনল্লাই এক্কান এক্কান বড় আজাব ঠরার ফান লাগের। এহতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এ বাতাসর মাধ্যম দিয়রে কেউ কেউ মানুষ হেদায়েতর রাস্তার উঅরে আইয়ের, আর কিছু মানুষ জমানার বাতাস অনুযায়ী হেদায়েতর রাস্তাত্তুন সলব অই যার গই, মাদুম অই যার গই। জমানার হালত অনুযায়ী কিছু মানুষর ফুজ্জিয়াইন আগে এন্দিল্লা ওপেনলি মাদ্রাসা গরি ন ফারে, মাদ্রাসা খুলি ন ফারে, মক্তব খুলি ন ফারে, হেফজহানা খুলি ন ফারে। মনে হঅ দে আম্মাদে ঘর বানাই ন ফারে, বিল্ডিং তুলি ন ফারে, টইন দি ন ফারে। বড় বড় খরই গাছর বিরালি দিয়রে, তত্তা দিয়রে, তত্তার ঘর বাইন্দো চাইলে তত্তা ঘর বাঁধি ন ফারে। ও মুসলমান, এন আঁই দনর উঅরে হালত গুজরি গিয়ে। খরই গাছর বিরালি, বড় বড় তত্তা, বড় বড় এন্দিল্লা টুনিয়ল ঘর বাঁধিবল্লা আইন্দিল্লে, দিনর বেলা আঁডাই ন ফারে, রাইতর বেলা আনিয়রে ফোয়ানার মাঝে রাকিবার সুযোগ ন অয়। আনিয়রে মুরমিক্কা ফইরর ভিতরে গলাই রাকা ফইজ্যে না নাকি ন ফরে? এন জুলুম অক্কল আঁই দনর উঅরে গুজরি গিয়ে। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, খুশির সাথে ঘুম যাইতো লাইগ্গো, খুশির সাথে জীবন হাডাইতো লাইগ্গো। নিজর আসলি ওতনর হতা ফঅরাই ফেলাইয়ো। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, শান্তির সাথে জীবন চালাইতো লাইগ্গো, স্বর্ণর দোয়ানর মালিক বনি গিয়ো গই, ফাইকারি দোয়ানর মালিক বনি গিয়ো গই, দেশর মাঝে জুলুম হাইয়ন দে জুলুমর হতা ফঅরাই ফেলাইয়ো। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ যদি হনো মুসলমানর মাইয়াফোয়া মরতফোয়ারে যদি নিয়ামতর মাঝে যদি ডুবাই রাখে দে অইলে, অনত্তুন বুঝা ফরিবো, এ নিয়ামত হয়তো আঁল্লাই জন্নতত যনর সবব বনিবো, হয়তো আঁল্লাই জাহান্নামত যনর সবব বনিবো। নিয়ামত ন ফাইলে বইতে হতা আছে। নিয়ামত ফাইবা দে যদি নিয়ামতর নাকদরি অ, তাইলে আল্লাহ বলে মানুষ ইবার লই বেশি গুস্সা। নিয়ামত ন ফাইলে এক বইত্যা ঠিক আছে। কোরআনে করিম তেলাওয়াত গরি ন জানিলে, হাফেজ ন অইলে এক বইত্যা ঠিক আছে। কিন্তু হাফেজ অইয়ে দে অইলে ইবাত্তুন আল্লার নিয়ামত ইয়ানরে যতনে রাখা ফরিবো, তারাবির মাধ্যম দিয়েরে, তেলাওয়াতর মাধ্যম দি জিয়াতা রাখা ফরিবো। আর না হয় আল্লাহ কেয়ামতর মাঠর দিন বলে এ জাতীয় মানুষ অলরে গালর মাঝে গুস্ত ছাড়া আড্ডি দিয়েরে তিয়া গরাইয়েরে আল্লাহ তাআলা শাস্তির ব্যবস্থা গরিবো, নাউজুবিল্লাহি মিন জালিক। হাফেজে কোরআন অল যদি কোরআন শিখিয়েরে ফরাই ফেলার দে। হাফেজ ন দে উগ্গা হারা গিল। হাফেজ অইয়ে, আল্লার নিয়ামত ইবা সিনার ভিতরে গইল্লে, ইবাত্তুন নিয়ামত ইয়ানর কদর গরা অইবো। ইয়া মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল। আঁই এদ্দে অনরে মনে হঅ দে এন্দিল্লা গরিয়েরে ঘর বাঁধি ন ফারি, সময় উগ্গা চলি গিয়ে দে, দোয়ান বাঁধি ন ফারি, মসজিদ বাঁধি ন ফারি, মার্কেট বাঁধি ন ফারি। আল্লার ঘর মসজিদর মাঝে কেঁচি দিয়েরে, বিরালি দিয়েরে, সুন্দর গরিয়েরে ঘর বানাইয়ে, মসজিদ বানাইয়ে, মাদ্রাসা বানাইয়ে, যারা যারা বানাইয়ে, কমিটি সহ বেগ্গুন একসাথে জিয়ল হাইট্টে দে এলাকা আছে না নাকি নাই? মসজিদ বানাইয়ে দে, মাদ্রাসা বানাইয়ে দে, অথচ জাতিরে জাতি লাগাই দিয়েরে বছরকে বছর জিয়লর মাঝে ফঁসাই দে আছে নাকি নাই যে? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন অল, টইনর ছানি বানিবল্লাই অডাল ছাড়া টইনর ছানি বানি ন ফারে, তক্তার ঘর বানিতো চাদ্দে অইলে অডাল ছাড়া তক্তার ঘর বানি ন ফারে। তক্তা ছাড়া, এন্দিল্লা টইনর ছানি ছাড়া, হনো মানুষ যদি এন্দিল্লা সাধারণ ঘর বানাইতো চাদ্দে অইলে ফইজ্জন্ত, এ জালেম অলর এজাজত ছাড়া ঘর বাইনতো ন দে মেরা মুহতারাম দোস্ত বুজুর্গ। এহতল্লা আঁই এদ্দে অনে এ জমিন ইয়ানর মাঝে হিজরত গরনর ফরে আঁই এদ্দে অনরে এন এক্কান সময় গুজরে, যে সময় কিয় স্বর্ণর মালিক বনি গিয়ে, কিয় ঘরর মালিক বনি গিয়ে, কিয় জমিনর মালিক বনি যার গই, কিয় দোয়ানর মালিক বনের, কিয় ফাইকারি দোয়ানর মালিক বনের, এক একজন এক এক তরিকা লইয়েরে ব্যবসায়ী বনি গিয়ে। ও মুসলমান, মনে হঅ দে ইক্কা যাই ফাইত্তো লাইগ্গো, মনে হঅ দে ইয়ান গরি ফাইত্তো লাইগ্গো, মনে হঅ দে ইয়ান ফছন্দ লাগে দে ইয়ান, এ অনুযায়ী অনে জীবন হাডাই ফাইত্তো লাইগ্গো। ও মুসলমান, অনর ফিছনর মিক্কা একটু নজর গরিয়েরে চাইবা। আঁই বান্দা হন হালতর মাঝে আছিলাম, আল্লায় আঁরে এহন হন্দিল্লা নিয়ামতর মাঝে ডুবাই রাইক্কে, সুবহানাল্লাহ। এহতল্লা এ নিয়ামত হয়তো অনত্তুন জন্নতর যনর সবব বনিবো, আর না হয় এ নিয়ামত দিয়েরে আঁই এদ্দে অনত্তুন নিয়ামতর নাকদরি গরনর হারনে জাহান্নামত যনর সবব বনিবো। এহতল্লা ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায় হনো মানুষরে বেয়ারাম দনর ফরে আবার যদি আরামিয়ত হাসিল গরে দে অইলে শরীয়তর মাসালা অনুযায়ী বেয়ারাইম্মা হালতর মাঝে যদি নামাজ ফরি ন ফারে, এ নামাজ ইন আল্লার বান্দা ইবাত্তুন ভালা অয় দে অইলে নামাজ ইনরে কাজা আদায় গরি ফেলা ফরিবো। আর যদি যে বেয়ারাইম্মা ফইজ্জে, এ বেয়ারামর হালতর মাঝে যদি মারা গিয়ে দে অইলে, আর মানুষ ইবাত্তুন যেদিনত্তুন লইয়েরে বেয়ারাম অইয়ে, এন্দিল্লা বেয়ারাম, যে বেয়ারামর হারনে বই বই ফইজ্জন্ত নামাজ আদায় গরি ন ফারে, এন্দিল্লা বেয়ারাম ফইজ্জিলে মানুষ ইবার বলে বেয়ারাম শুরু অইতে লইয়েরে শেষ ফইজ্জন্ত যেদুন নামাজ ফরি ন ফারে, এরফরে সময় ন ফা মারা গিয়ে দে অইলে আল্লার বান্দা বান্দি ইবাত্তুন বলে নামাজর ফিদিয়া আদায় গরা ন ফরিবো। যেতদিন বেয়ারামত আছিল, নামাজ ফরি ন ফারে দে এন্দিল্লা বেয়ারাম, এতদিনর হিসাব ইবা গরা ন ফরিবো, এরফরে অইতে লইয়েরে অথবা এর আগের হিসাব গরিত ফারিবা। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, হনো মানুষ যদি লাগাতার 1 মাস, 2 মাস, 3 মাস, 10 দিন, 15 দিন, 5 দিন যদি এন বিয়ারামর মাঝে ফরি গিয়ে অয়, যে বিয়ারামর হারনে আল্লার বন্দা নমাজ আদায় গরি ন ফারে, বই বই ফইজ্জন্ত। এরফরে ভালা অনর ফরে দুই দিন গম আছিল, আবার মারা গিয়ে দে অইলে, মাঝখানে এক্কান টাইম ফাইয়ে দে, আল্লার নিয়ামত ফাইয়ে দে তল্লাই, আল্লার বন্দা ইবাত্তুন বিয়ারাম অইয়ে দে, নমাজ ফরি ন ফারে দে, সমস্ত নমাজ ইন বলে আদায় গরি দিয়া ফরিবো। কিয়া? ইবা বিয়ারাম অনর ফরে এক্কান সিহহাত, এক্কান আরামিয়তর টাইম ফাইয়ে দে, ইয়ান ইবাল্লা আল্লার ফক্কত্তুন এক্কান বেশি বড় নিয়ামত, সুবহানাল্লাহ। তাইলে মেরে মুহতারাম দোস্ত বুজুর্গ, কিছু আল্লার নেক বান্দা বান্দি অল বিয়ারাম অনর ফরে আবার গম অইয়ে, আল্লায় নিয়ামত দিয়ে, সুযোগ দিয়ে, মকাম দিয়ে, আল্লাহ ইবারে এক্কান সুযোগ দিয়ে, মৌকা মিলাই দিয়ে। ও বান্দা, এই সময় ইয়ানর মাঝে তোর বকেয়া নামাজ আদায় গরিয়েরে হয়তো তুই জান্নাতর সার্টিফিকেট হাতত লইত ফারিবি। আর না হয় এই সময় ইয়ানর তুই নিয়ামত ইয়ানর কদর ন গরর দে অইলে, তোঁয়াত্তুন হয়তো এ কয়েকদিন গম থাইক্য দে সময় ইয়ান অনল্লাই বুলিয়েরে হয়তো জাহান্নামত যনর সবব বনিবো, নাউজুবিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনল্লাই চলেদ্দে সময় ইয়ান এক্কান বেশি বড় নিয়ামত। মাইকর আওয়াজর মিক্কা মুতাওয়াজ্জে অইয়েরে কুরআন হাদিসর হতাবাত্তারা ফুনিবার সুযোগ। ও মুসল্লিয়ানে কেরাম অক্কল, সমাজর মানুষ অল, রাস্তাঘাটে বইড়ে আছি, দোয়ানর মাঝে বইড়ে আছি, মসজিদর ভিতরে শ্রবণ গরিদ্দে, কান লাগাই দি ফুনিদ্দে মুসলমান অল, আঁই এদ্দে অনল্লাই সময় ইয়ান আল্লার ফক্কত্তুন এক্কান বড় নিয়ামত। এই নিয়ামতরে যদি হাজত লাগাইদ্দে অইলে, আঁই এদ্দে অনল্লাই জান্নাতর যনর সবব বনিবো। এই নিয়ামতরে যদি হাজত ন লাগাইদ্দে অইলে, হয়তো সময় ইয়ান নাকদরির মাঝে হাডনর হারনে আঁই এদ্দে অনল্লাই জাহান্নামত যনর সার্টিফিকেট বনিবো, নাউজুবিল্লাহ। এতল্লাই সময় যিয়ান আঁরা এক রাইত ফাইয়ি, এক সকাল, এক বিকাল ফাইয়ি, এক দিন ফাইয়ি, এক মাস ফাইয়ি, এক বছর ফাইয়ি, সময় ইয়ানরে আল্লার রাজি অয় দেন দিলা তরিকা লইয়েরে আল্লারে রাজি খুশি গরি যাইবল্লা আঁরা বেগ্গুন রাজি ন নে ইনশাআল্লাহ? আল্লাহ বেগ্গুনরে টাইম ইয়ানর মাঝে আল্লায় মহব্বত গরে দেন দিল্লা আমল গরি যাইবল্লা, আল্লায় আঁরা বিয়ারাইম্মা আছিলাম দে, আল্লায় আবার আরামিয়ত দিয়ে দেন দিল্লা মনে গরি সুন্দর গরি আঁডি ন ফারে, ঘর বাঁধি ন ফারে, লড়াচড়া গরি ন ফারে, বাইচ্চা অই ন ফারে, মানুষ মরি ন ফারে, হার এক্কানর মাঝে অর্ডার, সরকারর অনুমতি ছাড়া কদম মারি ন ফারে দে এক্কো জাতি আছিল। আজি এন ফরাগতর সাথে জীবন হাডার, অনত্তু মনে গরা ফরিবো দে, ইয়ান আল্লাহ তাআলা এক্কান অনরে বড় নিয়ামত দিয়ে, হয়তো নিয়ামত ইয়ান অনল্লা জন্নতত যনর সবব, হয়তো জাহান্নামত যনর সবব। এহতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, দুইয়ান এক্কান হতা খুব ভালা গরি ফুনিয়োরে, এ দুনিয়ার জমিনত্তু আল্লারে রাজি খুশি গরি যাইবল্লা আল্লাহ আঁরারে তৌফিক নসিব ফরমাউক, আমিন। এই যে মাঝখান এক্কান নিয়ামত ফাইরার, মানুষ অলে এক এক সময় এক এক মুখী। কেউ কেনগরি বাংলাদেশিত যাই ফারিবো, শহরত যাই ফারিবো, ঢাহা যাই ফারিবো, এক জাতীয় মানুষত্তু শুধু ফিকির ইয়ান। আরেক জাতীয় মানুষ কেনগরি আমেরিকা যাই ফারিবো, ফিকির ইয়ান। আরেক জাতীয় মানুষ কেনগরিয়োরে সরকারে যেঁইক্কে যেঁইক্কে লই যাগই, দূরে দূরে কানাডা অইতে লইয়েরে যেদুন দেশ আছে। মানে ফিকিরগান অইলদে শুধু ওর লেভেলর দেশ। দামি দেশত যাইয়েরে কেনগরি আঁই ফইসাওয়ালা বনিত ফাইজ্জুম, টাকাওয়ালা বনিত ফাইজ্জুম, কেনগরি সংসারে জীবনত হাডাইত ফাইজ্জুম, এক একজনত্তু এক এক ফিকির আইগিয়ই, 100% মুসলমানত্তুন 95% ফইজ্জন্ত মানুষ অকলত্তুন, 100%-অত্তুন 95% মানুষ জেহেনর মাঝে ইয়ান ধুপ ধুপ একেদা বারবার ধাক ঠক্কর হাদ্দে, কেনগরি এরত্তু নেলিয়োরে আঁই অইন্য এক্কান দেশত যাইয়েরে ইন্টারন্যাশনাল মানুষ বনিত ফাইজ্জুম, এ দেশর পাসপোর্ট কেনগরি লইত ফাইজ্জুম, এ দেশর কার্ড কেনগরি লইত ফাইজ্জুম, ফত্যেক জনত্তু জেহেনর মাঝে ফিকির ইয়ান আইয়ে। অথচ মেরে মুহতারাম দোস্ত বুজুর্গ, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, ফর্দানশীন মা বোনাইন অল, আল্লার নবী মক্কার জমিন হিজরত গরিয়োরে মদিনা শরীফ যাই যেত্তে ফোঁছয়। কিতাব অলা লেখেদ্দে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার নবী মদিনা শরীফর জমিনর মধ্যে বলে এমন গরি ফইজ্জন্ত হনোদিন মুখ দিয়োরে আশা বাইর ন গরে, মানুষ অঅলত্তুন দেখিতে যদি এন্দিল্লা মনে অয় যে আল্লার নবীর অন্তরর ভিতরে, মনর ভিতরে হনো ধরনর চিন্তা ফিকির নাই। যে দেশরে ফেলাইয়া গিয়ে গই, মক্কা শরীফর জমিনর মতো এত দামি জমিন ফেলাইয়ারে আগিয়ে গই। এ জমিন ইয়ানল্লাই আল্লার নবীর হাসাত্তুন বুঝিত ফারিদ্দে, আল্লার নবীর আমলর দ্বারা বুঝিত ফারিদ্দে, আল্লার নবীর ভিতরে হনো ধরনর অনুভূতি ফেরেশানি নাই। এন্দিল্লা মনে গরে দে, এন্দিল্লা তরিকা লইয়েরে আল্লার নবী মদনী জিন্দেগির মধ্যে যতদিন ফইয্যন্ত মদিনা শরীফর মধ্যে সময় হাডাইয়ে, আল্লার নবী বলে এন্দিল্লা গরি ফইয্যন্ত মুখ দিয়েরে হনোদিন আশা বাইর ন গরে, সুবহানাল্লাহ। আল্লার নবী এন্দিল্লা তরিকা লইয়েরে হনোদিন আল্লার নবীর আখলাক জাহের ন অয়। লড়াচড়া, আল্লার নবীর মুআমালাত মুআশারাতর দ্বারা যত বছর মদিনার মধ্যে জীবন হাডাইয়ে, ততদিন ফইয্যন্ত আল্লার নবীর জবানত্তু এন্দিল্লা বেহুশ্যা হনো শব্দ বাইর ন অয়। সব সময় ফিকির আছিল দে, যে জমিন, যে ওতন হিজরত গরিয়েরে আরেক জমিনত আগি গই। ও আল্লাহ, অনে এই জমিনর মিক্কা দুসরা বার কেনগরিরে ওয়াপেস দিবান, হর হালতর মাঝে বলে আল্লার নবী ফিকির ইয়ানর মাঝে আছিল, সুবহানাল্লাহ। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই অনে যদি আল্লার নবীর যদি হাকিকি যদি উম্মত অই থাকি দে অইলে, যে নবীর উম্মত জন্নতত গলিবার আগে হনো নবীর উম্মত জন্নতত ন যাইবো হইয়ে কিতাবর মাঝে। এন্দিল্লা নবীর উম্মত যদি হাকিকি উম্মত, বাস্তব উম্মত যদি আঁই অনে বনিবল্লা, আঁই অনর নাম্মান লেখা দিবল্লা চাইদ্দে অইলে, আল্লার নবীর মকসদ লইয়েরে আঁই অনর মকসদ লইয়েরে মিল খান ফরিবো নয়। আঁরার মকসদ আর আল্লার নবীর মকসদ লইয়েরে মিল হন, তাতাবুক থাকন দরকার। আল্লার নবী যেন্দিল্লা মক্কা হিজরত গরি মদিনা গিয়ে, মক্কা শরীফ হিজরত গরিয়েরে মদিনা শরীফ গিয়ে, আল্লার নবীর টার্গেট আছিল দে, মকসদ আছিল দে, এই মদিনা শরীফর মাঝে যতদিন আল্লাহ রাখে, এতদিন সময় দিয়েরে, তৈয়ারি লই, প্রস্তুতি লই, আবার নিজর নাগে হাডা ওতনর মাঝে, মক্কা শরীফর মধ্যে কিভাবে যাইবো, কিভাবে পৌঁছিবো, আল্লার নবী সহ সমস্ত সাহাবায়ে কেরাম অক্কলত্তু বলে এই ফিকির আছিল, সুবহানাল্লাহ। এহন মেরে মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, আঁই অনে যদি এন্দিল্লা দামি নবীর উম্মত যদি বন্নি দে অইলে, দাওয়া গরিদ্দে অইলে, নাম্মান লেখা দিবল্লা চাইদ্দে অইলে, আঁই অনর জেহেনর মাঝে থাকা ফরিবো। আয় আল্লাহ, যে জমিনর মধ্যে আঁর নাগে হাইট্টে, আঁরার নাগে হাইট্টে। আয় আল্লাহ, যে জমিনর মধ্যে আঁর ফড়ালেখা শুরু, যে জমিনর মধ্যে আঁর আলিফ বা শুরু, যে জমিনর মধ্যে আঁর কোরআন ফড়া শুরু, যে জমিনর মধ্যে মৌলানা সাবর এলম ফড়া শুরু, যে জমিনর মধ্যে হাফেজ সাহেবর হেফজ গরা শুরু, যে জমিনর মধ্যে মাস্টার সাবর মাস্টারগিরি ফড়া শুরু, যে জমিনর মধ্যে ডাক্তার সাবর ডাক্তারগিরি শুরু, যে জমিনর মধ্যে ইঞ্জিনিয়ার সাবর ইঞ্জিনিয়ারগিরি শুরু, যে জমিনর মধ্যে আঁই অনর আখলাক শিখা শুরু, এ জমিন ইয়ানর মাঝে যাইবল্লা আল্লার নবীর মতো আঁই অনত্তুন কলবর মাঝে তড়প থাকানো ফরিবো না? ফিকির থাকা ফরেদ্দে ইয়ান, কিন্তু এহন ফিকির অই গিয়ে দে আরেক্কান। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, বাতাস যিবা চলের, এ বাতাসর মাধ্যম দি কেউ আলেম বনের, কেউ মুফতি সাহেব বনের, কেউ মুহাদ্দিস সাহেব বনের, কেউ ডাক্তার সাহেব বনের, কেউ ইঞ্জিনিয়ার সাহেব বনের, কেউ এ বাতাসর মাধ্যম দিয়েরে চলেদ্দে হালতর মাঝে কেউ নিজর গর্দিশর হারনে জাহান্নামত যনর সার্টিফিকেট হাতত লইয়া বনের, নাউজুবিল্লাহ। সময় চলেদ্দে ইবা, কেউ মাদ্রাসা লই ফড়ি থাকি আলেম বনের, কেউ স্কুল লই ফড়ি থাকি মাস্টার বনের, কেউ ডাক্তারহানা লই ফড়ি থাকি ডাক্তার বনের, কেউ ইঞ্জিনিয়ারিং লই ফড়ি থাকি ইঞ্জিনিয়ার বনের। এক একজন এক এক তরিকা লই, তবলিগিওয়ালা মরকজরে চাবি ধরিয়রে তবলিগিওয়ালা বনের। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, এডে মাঝখানে মিলাইয়েরে এন কিছু মানুষ অল দেহা যা, যে মানুষ অলে চলেদ্দে বাতাসর লইয়েরে মিলিয়রে, চলেদ্দে হাওয়ার লইয়েরে মিলিয়রে, চলেদ্দে রসম লইয়েরে মিলিয়রে, আঁই এদ্দে অনর মতো, আঁই এদ্দে অনর ফুজ্জিয়াইন্দর চেহারার মতো, ফুজ্জিয়াইন্দর বয়স্ক মতো, এ মানুষ ইবা চলেদ্দে প্রেক্ষাপট অনুযায়ী, মানুষ ইবা জাহান্নামত যনর সার্টিফিকেট হাতত লই ফেলার। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনরে আল্লাহ পাক রব্বুল আলামিন মুসলমান হিসাবে আঁই এদ্দে অনরে দুইয়ান বড় বড় নিয়ামত দিয়ে, এ দুইয়ান বড় বড় নিয়ামত ছাড়া চলনান আসান নয়। যে দুইয়ান নিয়ামত ছাড়া ইনসানর আসল মকসদ যিয়ান আছে ইয়ান নষ্ট অই যাইবো। ইমানদার মানুষ অদ্দে অইলে এ দুইয়ান জিনিস মানুষ ইবাত্তুন হামাহা লাগিবো। এক্কানর নাম অইলদে ইবার রিজিকর বরকত, আর এক্কানর নাম অইলদে জন্নতত যনর হেদায়তর রাস্তা। হন জিনিস যা? দুইয়ান জিনিস হার উগ্গুয়া মুসলমানর মাইয়াফোয়া এদ্দে মরতফোয়াত্তু হামাহা লাগিবো। এক্কান কি যে? এক্কান অইলদে রিজিকর মধ্যে বরকত, রিজিকর ফরাগত। 2 নম্বর অইলদে হেদায়ত, জন্নতত যনর রাস্তা আর রিজিকর মধ্যে বরকত গরনর রাস্তা। এই দুইয়ান নিয়ামত ছাড়া ইনসান দুনিয়ার জমিনর মাঝে সময় হাডাদ্দে অইলে হয়তো كاد الفقير أن يكون كفرا। ইবার ফকিরতগিরি, ইবার ফোসা নাই দিয়ানল্লা, গরিবানি ইয়ানে ইবারে একদিন ইসলাম ধর্ম ত্যাগ গরাইয়েরে, ইহুদি খ্রিস্টান ধর্ম কবুল গরাইয়েরে বদ্দিন বানাইবো, নাউজুবিল্লাহ। কি অদ্দে অইলে যে ফকির থাকেদ্দে অইলে, মিসকিন বনেদ্দে অইলে, টিয়া ফইসা ন থাকেদ্দে অইলে, হনো হনো সময় এই টিয়া ন থাকা ইয়ানে, ফকিরাতি ইয়ানে মানুষ ইবারে কাফেরর দরজার মাঝে লই যাইবো, নাউজুবিল্লাহি মিন জালিক। আর যদি বেগ্গুন আছে, কিন্তু যাবির সময় হেদায়ত ছাড়া অই দুনিয়ার জমিনত্তু মরি গিয়ে, ইবার হনো দাম আছে না যার? হেদায়ত ইয়ান আল্লাহর ফক্কত্তুন এত বড় এক্কান নিয়ামত, যিয়ান নবী ফইজ্জন্ত যারে চা তারে দিবার আল্লাহ কি ন দে? তাকত ন দে। আল্লায়ে নবী অলরে ফইজ্জন্ত যারে মনে হয় তারে দিবার কি ন দে যে? তাকত ন দে। আল্লাহ কি হয়? إنك لا تهدي من أحببت ولكن الله يهدي من يشاء। ও নবী মুহাম্মদ, অনে চাইলে যারে মনে হয় তারে কি দি ন ফারিবা? হেদায়ত দি ন ফারিবা। হেদায়তর মালিক আল্লাহ। আল্লাহ যারে চায় ইবারে হেদায়তর মুস্তাহিক বানায়, ইবাই হেদায়তওয়ালা বনে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, এই দুইয়ান জিনিস ইমানদার অলত্তুন বেশি দরকার, বেশি জরুরত। ইমান আইন্যে দে মানুষ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইমান আননর ফরে হাদিসর মধ্যে আছে, বুখারী শরীফর হাদিসর মধ্যে, এমন মানুষ দুনিয়ার জমিনত আছে, মুসলমানর সমাজর মাঝে জীবন হাডাইয়ে, মুসলমানর মার ফেডত্তুন ফইদা অইয়ে, মুসলমানর মা এদ্দে বাবা দুইজনর নোকতার ফোডাত্তুন মিলিয়রে ফইদা অইয়ে, মুসলমানর সমাজর মাঝে জীবন হাডার, তবলিগ গরে, আলেম, master, doctor, engineer, ইবাত্তুন হনো ধরনর এলমর কমতি ন আছিল, কিন্তু আল্লাহর হুকুম থাকেদ্দে অইলে, ইবার কলমর মাঝে জাহান্নাম লেখা থাকেদ্দে অইলে, যত বড় আলেম হোক না কেন, যত বড় আবেদ হোক না কেন, মানুষ ইবাত্তুন মরিবার এক্কা গরি আগে অইলেও বেইমান অইয়েরে মারা যা ফরিবো, নাউজুবিল্লাহ। কিয়া? ইবার কফালর মাঝে বেইমান অই মরন্নান কি আছে? লেখা আছে। আবার উগ্গুয়া মানুষ ইহুদির মতো জীবন হাডা, খ্রিস্টানর মতো জীবন হাডা, বদ্দিনর মতো জীবন হাডা, মগর মতো জীবন হাডা, হিন্দুর মতো জীবন হাডা, চাকমার মতো জীবন হাডা, যত ডইল্যা বদ্দিন অল আছে, ইনর লেবাস ধরিয়রে তরিকা লইয়রে জীবন হাডা। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ইবার কলমর মাঝে যদি জন্নত লেখা থাকেদ্দে অইলে, আল্লাহর হুকুম অনুযায়ী মানুষ ইবা মরিবার এক্কা গরি আগে অইলেও ইবা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ এ কলিমা ফরিয়রে দুনিয়ার জমিনত্তুন গইজ্জে দে গুনা বেগ্গুন মাফ গরিয়রে, ইসলাম ধর্ম কবুল গরিয়রে আল্লাহর বান্দা জন্নতি বনিত ফারে না নাকি ন ফারে? কিয়া? ইবার কলমর মাঝে লেখা আছে ইবা জন্নতি, আর উবার কলমর মাঝে লেখা আছিল জাহান্নামি। মরিবার এক্কা গরি আগে ইবার কোয়ালর মাঝে যিয়ান লেখা আছে, ইয়ান লইয়েরে, ইয়ান নসিব অইয়েরে দুনিয়াত্তু মারা যা ফরে। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আঁরা মুসলমান হিসাবে, মুসলমানর সমাজত হিসাবে, মুসলমানর মার ফেডত্তুন জন্ম অইয়্যে দে হিসাবে, মুসলমানর বাবার নুকতার ফেডত্তুন ফয়দা অইয়্যে দে হিসাবে, আঁই দনর ভিতরে এক্কান ইমান আছে, ইমানদার কোয়ালাই, আঁইও ইমানদার হই, অনেও ইমানদার হঅ, অনর মা বাবাও ইমানদার হঅ, অনর দাদা দাদি নানা নানি অর অরি এগানা গুষ্টি ভাই বইনাইন বেগ্গুনে ইমানদার দাওয়া গরে। ইমানদার দাওয়া গরে দে অইলে দুইয়ান জিনিসর দরকার। হার উগ্গুয়া মুসলমানর মাইয়াফোয়া দে মরতফোয়ার ভিতরে হামাখা জরুরি। 1 নম্বর, 1 নম্বর অইলদে রিজিকর বরকত, 2 নম্বর মাঝে অইলদে জন্নতত যনর মতো হেদায়েতর রাস্তা। আর আল্লায়ে এই দুইয়ান জিনিসরে আল্লায়ে এক্কান জাগার ভিতরে গলাই রাইক্যে, সুবহানাল্লাহ। দুইয়ান জিনিসরে হওয়ান জাগার ভিতরে গলাই রাইক্যে, এ বাসান চাইয়্যা। এই দুইয়ান জিনিস ছাড়া মানুষ কিলি ন ফারে চলি। রিজিকর অভাব অদ্দে অইলে, নেতা অদ্দে অইলে নেতার মান হমাই ফেলাইবো নাকি ন ফেলাইবো? টান দিলে লামাই দিবো নাকি ন দিবো? কিয়া? আঁরা তোঁয়ারে নেতা বানাইয়্যি দে আঁরা কিছু ফাইবল্লা। এহন অর উনে নেতা বানাই দে কিছু ফাইবল্লা, খাইবল্লা, দ্বীন ইসলাম কায়েম গরিবল্লা ন। এহন অর নেতা বানাইয়া, নেতা বানাদ্দে বেগ্গুনে বেড়াই চুরাই ধরি কি ফাইবল্লা? ইবার মাধ্যম দিয়েরে একটু রেশন বেশি ফাইবল্লা, ইবার মাধ্যম দিয়েরে একটু ওয়ান ইয়ান বেশি ফাইবল্লা, ইবার মাধ্যম দিয়েরে রাস্তা বাঁধি ফারিবল্লা, ইবার মাধ্যম দিয়েরে ঘর বাঁধি ফারিবল্লা, ইবার মাধ্যম দিয়েরে আঁরা এক এক হাজ সরকারত্তুন আসানের সাথে হাসিল গরিত ফারিবান। দুনিয়াবি নিয়তে মানুষ অলে এহন নেতা বানা দে। দ্বীন কায়েম গরিবার নিয়তে মাদ্রাসা বেশি বেশি বানি ফারিবান, মক্তব বেশি বেশি বানি ফারিবান, মাদ্রাসা, মসজিদ, এন্দিল্লা মরকজর বুলবালা সৌন্দর্য চাইবল্লা, এ নিয়তে মানুষ অলে, ভোট দিয়েরে মানুষ অলে কি বানা জানো? জয়ী গরে জানো, নেতা বানা জানো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, হনো মানুষর ঘরর মাঝে যদি খাইতো চইল ন থাকে দে অইলে মানুষে ইবারে নেতা বুলি মনে ন গরে। হনো মানুষত্তু যদি সুন্দর হঅর ন থাকে দে অইলে মানুষ অলে ইবারে নেতা বুলি মনে ন গরে। ও দুনিয়ার মুসলমান, হনো মানুষত্তুন যদি উসল জুতা ন থাকে দে অইলে মানুষে ইবারে ইজ্জতওয়ালা মনে ন গরে। সুন্দর হঅর ন থাকে দে অইলে, পোশাক ন থাকে দে অইলে মানুষ অলে ইবারে নেতা বুলি মনে ন গরে। আঁই দনে নেতা বুলি মনে গরিদ্দে, ইবার ঘরত যাই হাই ফারিদ্দে অইলে, ইবাত্তুন কিছু লই ফারিদ্দে অইলে, ইবা মোটামুট গরিব ন অদ্দে অইলে, দুনিয়ার মানুষ অলে ফইজ্জন্ত ইবারে নেতা বুলি মানে। ও দুনিয়ার মুসলমান, ফুইসা থাকেদ্দে অইলে নেতা বুলি মানে, ফুইসা ন থাকেদ্দে অইলে নেতা হইয়েরে জবানত্তুন বাইর ন গরে। এহতল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ফুইসা বড় জিনিস। এ ফুইসা দিয়েরে মানুষ ইমানদার বনে, এ ফুইসার কারণে মানুষ বেইমান বনে। ও মুসলমান, এ ফুইসা ন থাকেদ্দে অইলে কাফের অলর হাছে মাথা নত গরি দে ফেলার। ফুইসাল্লাই বুলি কাফের অক্কলর সামনে মাথা ঝুকাই দে ফেলার। ফুইসাল্লাই বুলি আঁর ইমান নষ্ট গরি ফেলার। ফুইসাল্লাই বুলি আঁর ফুজ্জিয়াইন্দর ইজ্জত ন চার। ফুইসাল্লাই বুলি আঁর ফাইজ্জা মাইয়াফোয়াইন অক্কলর ফর্দা ন চার। ফুইসাল্লাই বুলি আঁর জেরফার ফর্দা ন চার। আঁই ফুইসা হামাইবল্লা আঁর জেরফারে ঘরত্তুন বাইর গরি দিয়ে নাকি ন দে? এতল্লাই ফুইসা বড় বড় জিনিস, ফুইসা যদি ন থাকেদ্দে অইলে গরিবানা বাইত্তে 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 আল্লার বান্দা বন্দি ইবাত্তুন একদিন আয়েদ্দে অনর দুনিয়ার জমিনর মধ্যে এ ফুইসা নাই দে ইয়ানর ফকারতের কারণে আয়েদ্দে অনত্তুন বলে কুফরির দরজাত যাইয়েরে ফোঁছা ফরিবো, নাউজুবিল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ফুইসার জরুরত আছে। তোঁয়ার গরি একেবারে বড় বিল্ডিংর মালিক ন অইলেও, কম আজ কম মানুষর ঘরে ঘরে দুয়ারে দুয়ারে মাগা ন ফরে দে, এন্দিল্লা ফুইসার মালিক বনিবল্লা আল্লার হাছে চঅনর জরুরত আছে। এতল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয়েদ্দে অনরে দোয়া শিক্ষা দিয়ে, ও মুসলমান, হনো মানুষ অলত্তু যদি এন্দিল্লা করজায়ে হাসানা মাথাত আছে দে অইলে, হনো মানুষত্তু যদি মানুষে যদি টিঁয়া ফাদ্দে অইলে, ফুইসা ফাদ্দে অইলে, মাল দৌলত ফাদ্দে অইলে, করজায়ে হাসানা মাথার উঅরে রাইক্কে দে অইলে, আল্লার দরবারর মাঝে দোয়া গরিবা, اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. সহিহ হাদিসর মধ্যে বর্ণনা আইস্যে, হনো মানুষ যদি এই দোয়া বারবার ফরাত থাকে দে অইলে, পাহাড় ফরিমাণ যদি ঋণ থাকে দে অইলে, করজা থাকে দে অইলে, আল্লাহ তাআলা ইবার করজারে, করজায়ে হাসানারে ফুরা গরি দঅনর মতো ব্যবস্থা গরি দিবো। সুবহানাল্লাহ। اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হর হালতর মাঝে রিজিকর ফরাগত থাকন্নান, রিজিকর তঙ্গিস ন ফান, আল্লার হাছে দোয়া গরন্নান দরকার। এই রিজিকর যদি ফরাগত আঁই দঅনত্তুন চাইতো মনে হদ্দে অইলে, যে রিজিকর তঙ্গিসর হারনে আঁই দঅনত্তুন মুশরিক বনা ফরে, কাফের বনা ফরে, ইহুদি বনা ফরে, নাসরানি বনা ফরে, নাউজুবিল্লাহ। আর যে হেদায়ত ন দে অইলে জাহান্নামর সার্টিফিকেট হাতত লইয়েরে যা ফরে। ও মুসলমান, আঁই দঅনর ওয়াসিতায় যদি এন্দিল্লা কিছু আমলর মাধ্যম দিয়েরে যদি আঁই দঅনে দুনিয়ার জমিনর মাঝে এন রাস্তা, যে রাস্তার উঅরে অটল থাকিলে মানুষ ইবা সুজা জন্নতত যাইয়েরে ফোঁছিবো। এ দুইয়ান আমল আঁই দঅনত্তুন বলে জীবনল্লাই বেশি বেশি দরকার আছে। এক্কান অইলদে রিজিকর ফরাগত, আরেক্কান অইলদে জন্নতত যঅনর হেদায়ত রাস্তা। এ দুইয়ান আমলরে আল্লায়ে এক আয়াতর মাঝে বর্ণনা গরেদ্দে। قال الله تبارك وتعالى: إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ফইলা সাতর মাঝে বাইন্দে দে ঘরর নাম অইলদে কাবাতুশ শরীফা। ফইলা সাতর মাঝে যে সময় হনো ধরনর এবাদতগাহ ন আছিল, সইজদা দিবার মতো হনো ধরনর এন্দিল্লা দইজ্জা জাগা ন আছিল, ওই সময়র মধ্যে হযরত আদম আলাইহিস সালাতু ওয়াস সালামর মাধ্যম দিয়রে আল্লাহ পাক রব্বুল আলামিন যে ঘরগান তৈয়ার গইজ্জে বাইতুল্লাহ শরীফ, এ বাইতুল্লাহ সম্পর্কে আল্লাহ তাআলা ফরমার, إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. যে ঘরগান ফইলা সাতর মাঝে আদম আলাইহিস সালাতু ওয়াস সালামরে ইশারা দিয়রে আল্লাহর হুকুমে যে ঘরগান তৈয়ার গইজ্জে, এ ঘরর ভিতরে এবাদত গরিবল্লা, মানুষ অলে ফায়দা হাসিল গরি ফেলাইবল্লা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এ ঘরিয়ান বলে আল্লাহ তাআলা আঁই দঅনর রিজিকর ফরাগতিল্লা বুলি যথেষ্ট কামিয়াব অই গিয়ে, সুবহানাল্লাহ। ببكة مباركا, এ মক্কা শরীফর সাথে আল্লায়ে এমন বরকত দিয়ে, ঘরিয়ানর মাঝে এমন রিজিকর আল্লাহ তাআলা ফরাগত গরি দিয়ে, আইজ ফইজ্জন্ত হনো ইতিহাসর ফাতার মাঝে এইল্লা লেখা নাই, মক্কা শরীফর মধ্যে আল্লাহর অমুক নিয়ামতর সংকট অইয়ে, তঙ্গিস অইয়ে, আল্লাহ তাআলা এন্দিল্লা শব্দ ফুনন ছাড়া জমিন ইয়ানরে আইজ ফইজ্জন্ত রিজিকঅলা বানাই দিয়ে, সুবহানাল্লাহ। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর কাছে দোয়া গইজ্জিল, আল্লাহ, ও আল্লাহ, অনে তো আঁর ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে এন জাগাত যাইয়েরে রাখি আইতো হইয়্য। হায় আল্লাহ, যে জাগার মধ্যে হনো ধরনর গাছ-গুছালা নাই, যে জাগার মধ্যে হনো মানুষ নাই, খাইবার মতো কিছু নাই। হায় আল্লাহ, যে জাগার মাঝে অনে আঁর ফুতরে রাখি আইবল্লা হইয়্য, অনর হুকুম অনুযায়ী আঁই রাখি আইবল্লা রাজি। কিন্তু আবিষ্যর মাঝে আল্লাহর দরবারর মাঝে দোয়া গরি দিয়ে, ربنا ليقيموا الصلاة, فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون। আয় আল্লাহ, এই জাগার মধ্যে মানুষ নাই, কিছু নাই। আয় আল্লাহ, অনে সারা পৃথিবীর মানুষ অলর কলব যিয়ান আছে, অন্তর দিয়ান আছে, দিল যিয়ান আছে, ইয়ানরে এই জাগার মিক্কা মাইল গরি দে, সুবহানাল্লাহ। দোয়া গইজ্জিল হনে যে? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم। যেড়ে মানুষ অলর ডলে ডলে ভাঙি ফরিবো, মানুষ অলর দিলর ভিতরে এমন মহব্বত জমাই দঅ, যেন সারা পৃথিবীর মানুষ অল এ জাগা ইয়ানর জিয়ারত গরাইবল্লা বুলিয়রে দিলর মাঝে তমন্না গলাই রাখে, সুবহানাল্লাহ। আল্লাহ তাআলা এ হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দোয়ার উসিলায় আল্লাহ তাআলা এন এক্কান জাগা, যে জাগার মাঝে মানুষ নাই, ফানি নাই, জাগা ইয়ানরে ফইলা সাতর মাঝে ফানিওয়ালা বানাই দিয়ে। এরফরে আস্তে আস্তে ফানিওয়ালা যেঁত্তে বানাই দিয়ে, ফানি দেখিয়রে যেঁত্তে ফাইক ফশু আইস্যে, ফানির মাধ্যম দিয়রে যেঁত্তে গাছ গোছালা আছে, ফাইক ফশু যেঁত্তে জীবন হাডার, অত্তু যেঁত্তে ফাইক দেহা যার, কাফেলা লইয়রে ব্যবসা গরেদ্দে মানুষ অলে হঅদ্দে, ফানির তিরাশ যেঁত্তে লাইগ্যে, ফানি থাকিবো অমুক জাগাত, যেডে অত্তুন ফাইক দেহা যা, গাছ গোছালা দেহা যা, জাগা ইয়ানর মধ্যে খামাখা ফানি থাকিবো, সুবহানাল্লাহ। এন হইয়রে এ ব্যবসায়ী কাফেলা যেঁত্তে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, হযরত সারা আলাইহাস সালাতু ওয়াস সালামর দরবারত যেঁত্তে যাইয়েরে ফোঁছয়, দেহা যাদ্দে কি ফানি, ছোড বাইচ্চা, ছোড মাসুম বাইচ্চা, ইবারে মায়ে লালন ফালন গরেদ্দে তামাশা দেহা যার। এরফরে এ কাফেলা অল যুন আছে, উনে ফানি হঅনর ফরে মেরে মোহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বোনাইন অল। এরফরে সমাজর মাঝে আগাগোড়া খবর গিয়ে, অমুক জাগার মাঝে ফানি, এমন জাগাত্তুন ফানি বাইর অইয়ে, যিয়ান কল্পনায় গরা ন যা, এমন জাগার মাঝে ফানির ব্যবস্থা গরি দিয়ে আল্লাহ তাআলা, যে ঘটনাগান বিশ্বব্যাপী ইতিহাস হইয়েরে লেখা থাকিবো। এন হইয়েরে সমাজর ডান ঢাকের মানুষ, বাম ঢাকের মানুষ, আড়াইল্লা ফাড়াইল্লা, আইজ্জা ফাইজ্জা বেগ্গুনর কলবর ভিতরে জানা গিয়ে, অমুক জাগার মাঝে হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর ফল মুড়ির কারণে আল্লাহ তাআলা উগ্গা বড় ফইর বানাই দিয়ে, সুবহানাল্লাহ। এরফরে মানুষ অলর অন্তর, মানুষ অলর মহব্বত আস্তে আস্তে এ কাবা ঘরর মিক্কা ধাবিত অইয়েরে, কাবা ঘরর মিক্কা মাইল অইয়েরে, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দোয়া কবুল অইয়েরে, সারা পৃথিবীর এন হনো মুসলমান রাষ্ট্র নাই, এন হনো মুসলমান দেশ নাই, যে দেশত্তুন মানুষ অলে আল্লাহর কাবা ঘর চাইতো ন যা দে এন্দিল্লা হনো দেশ নাই, সুবহানাল্লাহ। আল্লায়ে সারা পৃথিবীর মানুষ অলর দিলর ভিতরে এ ঘর ইয়ানর মহব্বত গলাই দিয়রে, ঘর ইয়ান জিয়ারত গরাইবল্লা ফত্যেক দিন, ফত্যেক রাতিয়া লক্ষ লক্ষ, শত শত, হাজার হাজার মানুষ অল বিমান দিয়রে সৌদি আরবর জমিনর মাঝে লামে, সুবহানাল্লাহ। তাইলে মেরে মোহতারাম দোস্ত বুজুর্গ, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আরেক্কান দোয়া গইজ্জে, আল্লাহ, وارزقهم من الثمرات لعلهم يشكرون। আয় আল্লাহ, গাছ নাই, খেজুর নাই, যা আছিল তা বেগ্গুন দিয়েছি। মশকর মাঝে কিছু ফানি আছিল, উন দিয়েছি, কিছু খেজুর আছিল, উন দিয়েছি। আয় আল্লাহ, মা ফোয়া তো কিছু নাই। এই মা ফোয়ারে অনর দরবারর মাঝে গছাই দিয়রে গেলাম বই। ও আল্লাহ, এমন রিজিক হাওয়া, যে রিজিক হাইয়েরে তারার অন্তরত্তুন, কলবর ভিতরত্তুন যেন কলিমাতুশ শুকর আদায় অয়, সুবহানাল্লাহ। রিজিক ভালা গরি হাইত ফাইল্লে তহন আঁরার মুখত্তু কি বাইর অয় দে? শুকরিয়া বাইর অয়। এ কোরআনর আয়াত দ্বারা বিভিন্ন মুফাসসিরিনে কেরাম অক্কলে কিছু তফসিরর অংশ বয়ান গরেদ্দে, وارزقهم من الثمرات لعلهم يشكرون। আল্লাহ, অনে ইতারারে রিজিক দঅ, রিজিক হাইয়েরে যেন ইতারা শুকরিয়া আদায় গরিত ফারে। হদ্দে ইয়ান তো মুরাদ বর্তমান সময়র মানুষর এক্কান হতা আল্লাহ অইতে বয়ান গইজ্যে, হাই ফাইল্লে আলহামদুলিল্লাহ বাইর, হাই ন ফাইল্লে আলহামদুলিল্লাহ তো দূরর হতা, আলহামদুলিল্লাহ শুরুত উগ্গা আলিফ আছে তো, আলিফ তো বাইর ন। হাই ফাইল্লে বলে আলহামদুলিল্লাহ। দোয়ানর মাঝে যদি বেচা কিনা ভালা অয়, আলহামদুলিল্লাহ। আর যদি ভালা ন অইলে বেচা কিনা কেন ও হাক্কুয়ান হইলে দূর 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 হতা ন হয় না। আলহামদুলিল্লাহ ন হর, শুকরিয়া ন হর। মুখত্তুন আর কলিমাতুশ শুকুর কি ন অর, বাইর ন অর। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বইনাইন, শুকর গুজার বন্দা যদি আঁই তুঁয়ারাত্তুন বইন্ত মনে হয়, যেই শুকর গুজার বন্দা বনিবল্লাই, কলবে শাকেরওয়ালা বনিবল্লাই, হাঁদইয়া চোখওয়ালা বনিবল্লাই, আল্লাহর হাছে আল্লাহর আরেফিন অলে রাতিয়া উডি উডি হাঁদের, ফোঁইত্তা উডি হাঁদের, قلب شاکر دے مجھے اور رونے والی آنکھ دے۔ قلب شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, আঁর কলবরে শুকর গুজার কলব বানাই দঅ, আঁর চোখরে হাঁদইয়া চোখ বানাই দঅ। এই চোখ দিয়রে সারাদিন গুনার মাঝে শামিল অই, এই কলব দিয়রে সারাদিন গুনার কল্পনা গইত্তে গইত্তে কলব যিয়ানে সিয়ান আন্ধার অই যার গই। মানুষ অলরে জুলুম গরনর কল্পনা গইত্তে গইত্তে কলব যিয়ানে সিয়ান আন্ধার বনি যার গই। আয় আল্লাহ, এন কলব বানাই দঅ, যে কলব শুকুর গুজার গরে, শুকুরিয়া আদায় গইত্তে গইত্তে যেন আঁর কলব যিয়ানে সিয়ান সাদা ফরিষ্কার বনি যাগই। এন চোখ বানাই দঅ, যে চোখ দিয়রে রাতিয়া গুনা গরির, দিনর বেলা গুনা গরির, হামিশা 24 ঘন্টা গুনার মাঝে শামিল। এই গুনাত্তুন ফেরত আইত ফারিবা, এই চোখর ফানি ফেলাই ফেলাই, অনর হাছে হাঁদি হাঁদি আঁর গুনা মাফ চাইত ফারিবা, আঁর চোখ যুন আছে, ইনরে হাঁদইয়া চোখ বানাই দঅ। হাঁদইয়া চোখ বানাই দঅ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, হাই ফাইল্লে কলিমাতুশ শুকুর, শুকরিয়ার আলফাজ মুখত্তু বাইর। আর হাই ন ফারিদ্দে অইলে কলিমাতুশ শুকুর আদায় ন গরি। অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমার, أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء। বাইহাকি শরীফর হাদিস, হযরত কাতাদা রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, হনো মানুষ শান্তির হালতত, অশান্তির হালতত কলিমাতুশ শুকুর আদায় গরিবো, আল্লাহর নিয়ামতর তারিফ বয়ান গরিবো, জবান দি গইল্লে গরক, আমলর মাধ্যম দিয়রে কলিমাতুর শুকরিয়া এবং কলিমায়ে শুকুর, আমলে শুকুর আদায় গরের, মেরা মোহতরম দোস্ত বুজুর্গ, ইবাত্তুন বিয়ারাম অলিও, আরাম অলিও, হাইতো থাকিলিও, ন থাকিলিও, যিবা হার হালতর মাঝে আলহামদুলিল্লাহ, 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 বেচা কিনা ভালা অলিও, হারাফ অলিও, আলহামদুলিল্লাহ। মাত্তুন বিয়ারাম অলিও, বাবাত্তুন বিয়ারাম অলিও, হুজ্জিয়ান বউফোয়া বিয়ারাম অলিও, হনো মানুষে ফুসার গরেদ্দে অইলে জবান দিয়রে আগে মুখত্তুন বাইর অইবো আলহামদুলিল্লাহ। আল্লাহর নবী ফরমার, এ আলহামদুলিল্লাহর উসিলায়, কালিমাতুশ শুকুর হামিশা আদায় গইজ্জে দে ইয়ানর উসিলায় আল্লাহ তাআলা হনো মানুষ জন্নতত গলিবার আগে আগে নবী অলর ফোঁয়ারে ফোঁয়ারে বেগ্গুনর আগে আগে জন্নত নসিব গরিবো, আলহামদুলিল্লাহ। এহন মেরে মোহতরম দোস্ত বুজুর্গ, ফেডর মাঝে কিছু থাকিদ্দে অইলে কলিমাতুশ শুকুর বাইর, কলিমায়ে শুকরিয়া আদায়, এন আলফাজ, কলিমাতুশ শুকুর আলফাজ আঁই দনর জবানত্তুন বাইর। আর হাইবল্লা কিছু ন থাকিদ্দে অইলে, গরিব অইদ্দে অইলে, আঁই দনে আল্লাহর নাশুকরি বান্দা বনি যাইগই, নাউজুবিল্লাহ। এহতল্লাই হদে দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ফইলা সাতর ঘর, কাবাতুশ শরীফ, বাইতুল্লাহ শরীফ, এন এক্কান ঘর, যে ঘর হনো মানুষ দেখেদ্দে অইলে, যে ঘরর ভিতরে হনো মানুষ মহাব্বতর নজরে কদম দেদ্দে অইলে, মহাব্বতর নজরে ঘুরেদ্দে অইলে, যে ঘরর মহাব্বতর নজরে তওয়াফ গরেদ্দে অইলে, যে জমিনর মধ্যে মহাব্বতর নজরে ঠেং দেদ্দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ বলে ফইলা নম্বর ফায়দা, মানুষ ইবারে বলে আল্লাহ তাআলা হনোদিন রিজিক লইয়েরে হষ্ট ন দিবো, সুবহানাল্লাহ। আল্লাহ তাআলা মানুষ ইবার রিজিকর দরজারে বলে ফরাগত গরি দিবো, আলহামদুলিল্লাহ। আর গরিব ন বানাইবো হদ্দে। যিবা হজ গইজ্জে, আল্লার ঘর চাইয়ে, আল্লার ঘর তওয়াফ গইজ্জে, মক্কা শরীফ, মদিনা শরীফ জিয়ারত গইজ্জে, মানুষ ইবারে আল্লায়ে রিজিকর ভান্ডারওয়ালা বানাই দিবো, সুবহানাল্লাহ। আল্লাহ হাজি অল গরিব নয়, গরিব কোয়ালা দে। নাশুকুর বন্দা অইলে মুখত্তুন আঁই ইনলে দুক ফারি, উইনলে দুক ফারি হইবো। আসলে আল্লাহ হাজি অলরে হাইতলে দি হষ্ট ন দিবার। যারা আল্লার ঘর দেইক্কে, সবসময় ফরিষ্কার, মাথা অইতে ঠেং ফইজ্জন্ত ইবা চলাফিরা, জবান লড়াচড়া, ইবা এখলাসর নিয়তে আল্লার ঘর চাই গিয়ে দে অইলে, আল্লাত্তু গুনাহ মাফ চাইবার নিয়তে আল্লার কাবা ঘর ঘুইজ্জে দে অইলে, হামাহা, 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 অবশ্যই আল্লাহ তাআলা বান্দা ইবারে রিজিকর ফারাগত গরি দিবো, আলহামদুলিল্লাহ। তইলে এই আয়াতর ভিতরে আল্লায় মক্কা শরীফরে বরকতওয়ালা বানাইয়ে। কেন বরকতওয়ালা বানাইয়ে? এই জমিনর মধ্যে ফল ফুরুটর গাছ ন আছিল, ধান ন অইতো, আল চাষ ন অইতো। এন হনো ইতিহাস, তারিখর মধ্যে লেখা নাই যে এই মক্কা শরীফর মধ্যে বলে চইল ফুরাই গিয়ে, ধান ফুরাই গিয়ে, আপেল ফুরাই গিয়ে, তরমুজ ফুরাই গিয়ে, আম ফুরাই গিয়ে, মৌসুম্বি ফুরাই গিয়ে, ডালিম ফুরাই গিয়ে, আনার ফুরাই গিয়ে, এন্দিলা হনোদিন ফেবারর মাঝে রিজিকর তঙ্গি হইতে হনোদিন ফুনা গিয়ে না হনোদিন। অথচ মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন, আম গাছ অলিয়ে অনর ডাহে, মরিচ গাছ অলিয়ে, তরিচ গাছ অলিয়ে অনর ডাহে, তরমুজ গাছ অলিয়ে অনর ডাহে, আলু খেতি অলিয়ে অনর ডাহে, ফেলু খেতি অলিয়ে অনর ডাহে। হনো হনো সময় এই রিজিক ইন কমতি অইতে অইতে 1 কেজি মরিচরে 800 টিঁয়া, 900 টিঁয়া দি কিনি হা ফইজ্জে না নাকি ন ফরে? অথচ হডে অ মরিচ ইন অনর জমিনত। হনো হনো সময় এই ফিঁয়াজ 1 কেজি 300 টিঁয়া, 400 টিঁয়া, 500 টিঁয়া দিয়েরে ফিঁয়াজ কিনি হা ফইজ্জে। হনো হনো সময় 1 কেজি আম 300 টিঁয়া, 400 টিঁয়া দরে কিনি হা ফইজ্জে। আম গাছ অনর ঘাঁডার দুয়ারে আছে, ফিঁয়াজ গাছর খেতি অনর বিলে বিলে আছে, তরমুজ গাছর খেতি অনর বিলে বিলে আছে। এ তরমুজ ইন আয়ের দে অনত্তুন, হনো হনো সময় 800 টিঁয়া, 900 টিঁয়া দিয়েরে তরমুজ কিনি হা ফইজ্জে না নাকি ন ফরে? ও দুনিয়ার মুসলমান অল, এই রিজিকর তঙ্গি সিয়ান বলে আল্লাহ তাআলা মক্কা শরীফর মাঝে ন রাখে। যে জাগার মাঝে গাছ নাই, যে জাগার মাঝে ফল ফুরুটর হনো খেতি খলা ন আছিল, আগর জমানার মধ্যে মরুভূমি জমিন আছিল, এই সময় ফইজ্জন্ত হনোদিন বলে ফল ফুরুট আর গেজার দিক দিয়রে হনো ডাহাত্তুন বলে রিজিকর তঙ্গি দেহা ন যা, সুবহানাল্লাহ। এতল্লাই আল্লাহ হদ্দে, الذي ببكة مباركا। ইয়ান এন এক্কান ঘর, ফইলা ঘর, ফইলা সাতর এবাদতখানা হযরত আদম আলাইহিস সালাতু ওয়াস সালামর। কিতাবর ভিতরে লেখের, আঁই দনে ফইলা সাতর মাঝে ঘর তৈয়ার গরি, মসজিদ তৈয়ার গরি দে ফরে হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে দুনিয়ার জমিনর মধ্যে আল্লাহ তাআলা, আল্লাহ দুনিয়ার জমিনর মাঝে হযরত আদমরে বানানোর ফরে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম আর হাওয়া আলাইহাস সালাতু ওয়াস সালাম, এই দুনোজন থাকিবল্লা আগে ঘরর জরুরত আছিল। ঘর বানাইবার আগে বলে আল্লাহ তাআলার হুকুমে বলে কাবা ঘর তৈয়ার গরি ফেলাইয়ে, সুবহানাল্লাহ। থাকিবার ঘর বানাইবার আগে এবাদতখানা তৈয়ার গরি ফেলাইয়ে। এতল্লা মানে মোহতারাম দোস্ত বুজুর্গ, এ ঘর ইয়ান, জাগা ইয়ান, মক্কা শরীফর আশেপাশে আল্লাহ তাআলা মুবারক জমিন বানাই দিয়ে। কিতাবওয়ালা লেখের দে, মুবারক জমিনর সাথে যারা কদম লাগাইবো, হাত লাগাইবো, জবান লাগাইবো, জিব্বা লাগাইবো, হালা গেলাফত যাইয়েরে যেত্তে সুঁড়ি বাজাইবো, মুখ বাজাইবো, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, মানুষ ইবার জিব্বা ইয়ানরে আল্লাহ তাআলা ইজ্জতওয়ালা বানাই দিবো। হনো মানুষ যদি এ কাবা ঘরর চতুর্দিকে তওয়াফ গইত্তে গইত্তে কদম দিবো, মানুষ ইবা ঠেং যেত্তে লাগাইবো, আল্লাহর দামি ঘরর সাথে ঠেং লাগাই দিয়ানল্লাই আল্লাহ বলে মানুষ ইবার কদমরে বলে ইজ্জতওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। ও মুসলমান, এ মক্কা শরীফর মধ্যে, মদিনা শরীফর মধ্যে যেত্তে অনে মক্কা শরীফর বাতাস হাইবা, মদিনা শরীফর যেত্তে ঠান্ডা বাতাস হাইবা, আল্লাহ বলে মানুষ ইবার মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত আল্লাহ শরীর ইয়ানরে বরকইত্যা শরীর বানাই দিবো, সুবহানাল্লাহ। ও মুসলমান, পৃথিবীর সমস্ত প্রান্তত্তুন, হার এক্কান দেশত্তুন, হার এক দেশর মুসলমানর মরতফুয়া মাইয়াফুয়া কাবা ঘর জিয়ারত গরিবল্লাই লাখ লাখ টিঁয়া খরচ গরিয়েরে কাবা শরীফ জিয়ারত নসিব অর। ও আল্লাহ, আরাকানর মুসলমানে এত বড় দোষ গরি ফেলাইয়ে আল্লাহ, 1000 ন, 20,000, লক্ষ লক্ষ মুসলমান। মুসলমানর মাইয়াফোয়া মরতফোয়া, আয় আল্লাহ, দেশে বিশে ফরি থাইক্যে আল্লাহ, জাগা জাগা ফরি থাইক্যে, আর উগ্গা মানুষ যেত্তে কাবা ঘর জিয়ারত গইত্তো যা, আরাকানর মানুষ অলে টেলিভিশনত চাই চাইয়েরে চোকর ফানি ফেলা, মোবাইলত চাই চাইয়েরে চোকর ফানি ফেলা। আয় আল্লাহ, এই মজলুম মুসলমান অক্কলর জীবনে একবার অইলেও অনে মক্কা মদিনা অনে এক্কা জিয়ারত নসিব গরো, আমিন হন। মেরে মোহতরম দোস্ত বুজুর্গ, এই জমিন ইয়ান এন্দিল্লা মুবারক জমিন, বরকতওয়ালা জমিন, কদম ন দঅ অইলে বুঝাইবার হনো সুযোগ নাই। আগে নতুন নতুন গাড়ি বাইরে, আতি গাড়ি বাইরে, মেডি হাডে দে গাড়ি বাইরে, গাড়িয়ান যেতক্কুন নিজর চোকে ন দেখে, ততক্কুন হনকিয়ে মানুষ ইবারে বুঝাই ন ফাইত্তো। এনগরি মেডি হাডে, এনগরি লই, এনগরি ফেলা, ন যাদে অইলে হনকিয়ে বুঝাই ন ফাইত্তো। যনর ফরে গাড়িয়ানে কেনগরি মেডি হাডে, গাড়িয়ানে মেডি হডে ফেলা, ইয়ান নিজর চোকে চঅনর ফরে বুঝন যায়। ইয়াও আল্লাহর ঘর কাবা ঘর যে মুবারক জমিন, এ জমিনর মাঝে কদম ন দঅ অইলে আল্লাহর যে কি বরকত, এ বরকত ইয়ান অনে বুঝি ন ফারিবা। শরীলর মাঝে শান্তি, শরীলর মাঝে ঠান্ডাই, ইয়ান অনে এ জমিনর মাঝে কদম দন ছাড়া হনোদিন বুঝি ন ফারিবা। বুঝাইবার হনো তাকত নাই, বুঝাইবার হনো ক্ষমতা নাই, বুঝাইবার হনো শক্তি নাই। ও মুসলমান অল, Canada, America, London, Japan, Europe, যারা গিয়ো গিয়ো, অসুবিধা নাই, ইমানান বাঁচাই রাখিবার ফিকির গরিবা। আর নতুন গরিয়রে নিজর আসলি ওতন বাদ দিয়রে আরেক্কান ওতনত যাইবার ফিকির ন গইজ্জো। যাইবল্লা যদি আজ্জু লাগে দে অইলে আল্লাহর কাবা ঘর জিয়ারত গরিবল্লা আজ্জু গরিবা। আল্লায়ে ফকিরাতি দূর গরি দি, ফকর ফাকা দূর গরি দি, আল্লাহ তোঁয়ারে ধনী বানাই দি, আল্লাহ তোঁয়ারে তোঁয়াঙ্গর বানাই দি, আল্লাহ মাইনষর মোহতাজত্তু ফিরাই আনি একমাত্র আল্লাহর মোহতাজ গরাই দিবো, সুবহানাল্লাহ। তাইলে সমস্ত মানুষ মোহতাজ, কিন্তু এহতিয়াজিয়ান আল্লাহ হইয়ে দে আল্লাহর সামনে প্রকাশ গরিবল্লা, আর আঁরা প্রকাশ গরি দে ইহুদি খ্রিস্টানর সামনে, অয় না নাকি নয় যে? যার হারনে আঁরার ফুজ্জিন কি বনি যার গই? দিন দিন বেধর্মী বনি যার। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আল্লাহর ঘর চাইবার নিয়ত গরো। আল্লাহত্তুন হনো পাসপোর্টর দরকার নাই, হনো এন্দিল্লা আইডি কার্ডর দরকার নাই, হনো এন্দিল্লা টিকিটর দরকার নাই। আল্লাহ চাদ্দে অইলে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর কলবিয়ান যদি আল্লাহর কাবা ঘরর সাথে যদি মিল খাই যার গই দে অইলে, বারবার চোকর ফানি ফেলাই ফেলাই যদি হানন দে অইলে, اللهم وفقني زيارة الحرمين الشريفين، اللهم وفقني زيارة الحرمين الشريفين. আয় আল্লাহ, জীবনে একবার হইলেও অনর মক্কা শরীফ আর মদিনা শরীফ একবার হইলেও জিয়ারত নসিব গরো না। কিয়া? তোঁয়াঙ্গর অক্কল যেত্তে সাদা হঅর ফিঁদি ফিঁদি গাড়িত উডে, বিমানত উডে, তহন গরিব অলে চাই থাকে। গরিব অলে চোকর ফানি ফেলা, চাই চাইয়েরে চোকর ফানি ফেলা। এল্লা শায়ের অলে মাঝে মাঝে শের গা। حج کی موسم جب جب آئے، دل میں آگ جلائی ہے۔ حج کی موسم جب جب آئے، دل میں آگ جلائی ہے۔ سب تونگر حج میں جائے، ہم غریبوں رہ جائے۔ سب تونگر حج میں جائے، ہم غریبوں رہ جائے۔ হজর মৌসুম আইলে আজি অল বেগ্গুন হজ গইত্তো যা। তোঁয়াঙ্গর অল বেগ্গুন হজর ময়দানত দেহা যা। সাদা কাপড় বেড়াই বেড়াই বেগ্গুন বিমানত উডের, লামের, মক্কা শরীফ ফোঁছের, মদিনা শরীফ ফোঁছের। আর গরিব অলে চাই চাই চোকর ফানি ফেলা। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, ইমানদার মানুষ অক্কলত্তুন দুইয়ান জিনিসর জরুরত হই বেশি, হয়ান জিনিসর যে? এক নম্বর রিজিকর ফরাগত, দুই নম্বর জন্নতত যনর হেদায়ত। তাইলে এই আয়াতর মধ্যে আল্লাহ তাআলা ফরমার, কাবা ঘর যিয়ান আছে, মক্কা শরীফ যিয়ান আছে, ইয়ানরে আল্লাহ তাআলা রিজিকওয়ালা বানাই দিয়ে, ফরাগত গরি দিয়ে। ও মুসলমান, এই জমিন ইয়ানর সাথে হনো কিয়ে লাগেদ্দে অইলে, কদম দেদ্দে অইলে, সুম্মা দেদ্দে অইলে, বাতাস হাদ্দে অইলে, জমিন ইয়ানর মাঝে নেড়ি আইয়েদ্দে অইলে, ঘুম যাই আইয়েদ্দে অইলে, উমরা গরি আইয়েদ্দে অইলে, হজ গরি আইয়েদ্দে অইলে, আল্লাহ তাআলা মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত ইবারে হায়াত, মউত ফইজ্জন্ত জীবন হাডাইবল্লা যা যা লাগের আল্লাহ বেগ্গুনর মাঝে বলে বরকত নসিব গরি দিবো, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। মাইয়াফুয়া বিয়া দিবার সমত দে মানুষ অলর দরবারে দরবারে যাইয়েরে হাঁদা ন ফরিবো। তোঁয়ার ঘরর দরজার নিচে যাইয়েরে এডা ফানির বাতাস হা ন ফরিবো। তোঁয়ার ঘরর দরজাত যাইয়েরে তিয়াই থাকা ন ফরিবো। মাইনষর সামনে যাইয়েরে ফথ ধরা ন ফরিবো। আইজ্জার ফুয়া বিয়া দিবল্লা ফইসা নাই, যৌতুক তোয়াদ্দে জালেম অলে ফইসা নাই দে, ও আল্লার বান্দা, আঁরে কিছু ফইসা দঅ না। এন হইয়েরে তোঁয়ার ঘরর হাছে যাইয়েরে অনত্তুন হাত টানা ন ফরিবো। এ কাবা ঘরত যাইবল্লা নিয়ত গরো। আল্লায়ে হনো আরকানিও ন চা, বাঙালিও ন চা, আল্লায়ে ফিলিস্তিনিও ন চা, আল্লায়ে আমেরিকানও ন চা, আল্লায়ে কানাডাওয়ালায়ও ন চা, হিন্দুস্তানিওয়ালায়ও ন চা, আল্লায়ে চাইবো দে অনর কলবর মাঝে এ ঘর ইয়ানর মহব্বত হদ্দুর আছে ইয়ান চাইর। আল্লাহ তাআলা অনর আল্লার কাবা ঘর যিয়ান আছে ইয়ান অনরে জিয়ারত নসিব গরাই আনিবো। শুধু মন বানাইবা দে মন, বিদেশ যাইবল্লা মন ন, আল্লার কাবা ঘর চাইবল্লা নিয়ত গরো। তইলে এ ঘরত থাকিলে, এ ঘরত যাইলে, ঘুরিলে, তওয়াফ গইল্লে, এবাদত ইন গরি আইলে, আল্লায়ে ইনসান মুমিন বন্দাত্তু দুইয়ান জিনিসর বেশি জরুরত দের ভিতরে এক্কান জিনিস যিয়ান রিজিকর ফরাগত বুলি হর, আল্লায়ে ইয়ান ইবারে নসিব গরি দিবো, আলহামদুলিল্লাহ। আর এক্কান কি হইয়ে দে? জন্নত যনর হেদায়ত রাস্তা। তাও আল্লাহ তাআলা কুরআনে কারীমর এই আয়াতর মধ্যে ফরমার, إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين। আল্লাহ এন ন হঅ, সৌদি আরবর মাঝে যারা থাকিবো ইতারাল্লাই হেদায়ত বনিবো এন ন, মক্কা শরীফত যারা থাকিবো ইতারাল্লাই হেদায়তর মুস্তাহিক বনিবো এন ন, মক্কা শরীফর আশেপাশে আরব এমারত যন আছে, আরব মমালিক যন আছে, ইন হেদায়ত, ইনল্লাই হেদায়ত এন ন হঅ। আল্লাহ হইয়ে দে, وهدى ورحمة للعالمين। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ পাক রব্বুল আলামিন সারা পৃথিবীর যেদুন মুসলমানর মাইয়াফুয়া মরতফুয়া আছে, ইন বেগ্গুনল্লাই বলে কাবা ঘর যিয়ান আছে, ইয়ানরে হেদায়তর জরিয়া বানাই দিয়ে, আলহামদুলিল্লাহ। তাহলে মেরে মুহতারাম দোস্ত বুজুর্গ, এ কাবা ঘর, কাবাতুশ শরীফা, মক্কাতুল মুকাররমা, মদিনাতুল মুনাওয়ারা, এই দুই জাগারে হনো মানুষ যদি সম্মানর সাথে যদি ঘুরি আয়ে দে অইলে, গুনা ন গরিয়রে, তওয়াফ গরিয়রে, এবাদত গরি যদি আয়ে দে অইলে, আল্লার মহব্বত কলবত রাখি, রওজায়ে মুবারকর সামনে যাইয়েরে যেত্তে আল্লার নবীর সামনে তিয়াইয়েরে, الصلاة والسلام عليك يا رسول الله হয়, আল্লার নবীর একেবারে রওজায়ে মুবারকর 2 হাত মাঝখানে, ইয়ার মধ্যে আল্লার নবীর রওজায়ে মুবারক মাঝখানত্তুন 2 হাত মাঝখানে ফাডিশন দিয়রে যেত্তে অনে জিয়ারত গরাই যাইবান গই। ও বন্দা, মনে হঅর দে আল্লাহ তাআলা অনর গুনা ইনিয়র মধ্যে মাফ গরি ফেলাইয়ে, আলহামদুলিল্লাহ। এত মুবারক জাগা। এই হাদিসর মধ্যে আছে, ইয়ানত্তুন আঁডি যাইবার সময় তুঁই রহমতর দোয়া গরো, মাগফিরাতর দোয়া গরো। আল্লায়ে, আল্লার নবীর রওজায়ে মুবারকর সামনে তুঁই যেত্তে আঁডি যাইবা, সালাম দি যেত্তে দুরূদ শরীফ ফরি আঁডি যাইবা, ইয়ানত্তুন আল্লার হাছে দোয়া চাইবা আত তুলি, কাবাতুশ শরীফর মিক্কা, কি হঅ দে, মুতাওয়াজ্জিহ আল্লার হাছে দোয়া গরিবা, আল্লাহ তোঁয়ার গুনা ইনত্তু নেলতে নেলতে মাফ গরি দিবো, আলহামদুলিল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, এ 2 নম্বর ইনসান জাতিত্তু যে জিনিস আনার জরুরত, এই জিনিস আনার নাম অইলদে জন্নতত যনর হেদায়ত। আল্লাহ হদ্দে মক্কা শরীফ, মদিনা শরীফ ইনরাই পৃথিবীর সমস্ত মানুষরল্লাই হেদায়তর জরিয়া বানাই দি। এডে হনো চেহারা পার্থক্য নাই, এডে হনো শরীর পার্থক্য নাই, দেশ হনো পার্থক্য নাই। যে হনো দেশর মুমিন মুমিনা এই জাগা ইয়ানত যাইবল্লা নিয়ত গরিবো, আল্লাহ হনো একদিন কফালত থাকে দে অইলে, নসিবত থাকে দে অইলে জিয়ারত গরাই আনিবো। ও বন্দা, জাগা ইয়ানর সাথে জিয়ারত অইলে, জাগা ইয়ানর সাথে কদম ফইল্লে, জাগা ইয়ানর বাতাস বাজিলে, জাগা ইয়ানর রিজিক ফেডর ভিতরে গলিলে, জাগা ইয়ানর মাঝে অনর ফিট ইয়ান ঘুরে দে অইলে, আল্লাহ তাআলা অনরে বলে মরিবার আগে আগে অইলেও গুনা গইল্লে গুনা বেগ্গুন মাফ গরিয়রে মঅতর অক্তর মাঝে অনরে হেদায়তর রশি দিয়রে জন্নত বরাবর ফোঁছাই দিবো। সুবহানাল্লাহ। যত বড় অপরাধী বন্দা হক না কেন, এখলাসর নিয়তে যদি অনে কাবাতুশ শরীফর জিয়ারত গরি আইস্যন, এখলাসর নিয়তে, আল্লারে রাজি খুশি গরিবার নিয়তে, দেহাইবার নিয়তে নয়, আজি হইবল্লা নয়, ফইসাওয়ালা হইবল্লা নয়, সুন্দর দেহাইবল্লা নয়, সিরিফ আল্লারে রাজায়ে মাওলা, আল্লারে রাজি গরিবার নিয়তে আল্লার ঘর জিয়ারত গরি আইবান, এবাদত গরি আইবান, হজ গরি, উমরা গরি আইবান। আল্লায়ে অনরে আর বেঈমান অই মইত্তো ন দিবো, ইহুদি খ্রিস্টান অক্কলর ফাঁদত ফরিয়রে বেঈমান অইতো ন দিবো। আল্লাহ অনরে ইমানদার বানাই দুনিয়াত তুলি যাইবো, আলহামদুলিল্লাহ। তইলে ইনসানত্তু হন জিনিসর বেশি জরুরত ইমান আনার ফরে? এক্কান অইলদে রিজিকর ফরাগত, আর এক্কান অইলদে হেদায়ত, জন্নতত যাইবার রাস্তা। রিজিক তঙ্গি দেহা যাদ্দে অইলে মানুষ কিয়র মিক্কে যাগই? কুফুরির মিক্কে যাগই। মাগিতে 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 ইবাত্তু শিরিক গুনাহ অইতে অইতে কুঁইরে ফইয্যন্ত ইবারে হেকারতর নজরে চা। ফকিররে কুঁইরে কেন হইয়ে, তিন্নান হাসলত আঁত্তু তোর ভালা ন লাগে। এডের ভিতরে এক্কান অইলদে, তুই শিরিক গুনাহ গরস, কুঁইরে হদ্দে, কুকুরে হারে হদ্দে, ফকিররে। তুই শিরিক গুনাহ গরস, কেনে শিরিক গুনাহ? তত্তু থাওনর ফরিয়ে, হইল্লার ভিতরে তত্তু হয়েক কেজি চইল অই গিয়ে, তঅ হদ্দে মাইনষর দুয়ারত যাইয়েরে আঁরে কিছু দঅ না। আঁরে কিছু দঅ না হদ্দে ইতাত্তুন এক মাস হাইবার খোরাক খোড়া আই গিয়ে, বস্তার ভিতরে আই গিয়ে। তারফরে কি ছাড়ি ন ফারের? মাগের দে আদত ইয়ান ছাড়ি ন ফারের। হদ্দে যিবাত্তু থাকনর ফরিও মাগনর অভ্যাস ইয়ান থাই যাইবো, হদ্দে ইবা শিরিক গুনাহ গইজ্জে, আল্লাত্তু ন মাগি বন্দাত্তু মাইগ্গে, নাউজুবিল্লাহি মিন জালিক। আল্লাহ হদ্দে তুঁই হাত্তু মাগো, আঁত্তু মাগো। আর তুঁয়াত্তু থাকি বাদে হাইবার ব্যবস্থা অনর ফরিও, এহন তুঁয়াত্তু আল্লার মিক্কে মুতাওয়াজ্জো অওয়া ফরেদ্দে, তুঁই বান্দার মিক্কে হাত টানাত থাইক্কো, এ হাত ইয়ান আল ইয়াদুল উলইয়া খায়রুম মিনাল ইয়াদিস সুফলা। উঅত্তু দেদ্দে ইবা বেহতর, তুঁই তলত্তু লঅদ্দে ইয়া তুঁই ফঁচা মার হাই যারগই আস্তে আস্তে। তুঁয়ার এ হাত ইয়ানে, হাত টানা ইয়ানে, তুঁয়ারে একদিন তুঁয়ারে কুফুরির মিক্কে লই যাইবো। লাস্টে বেঈমান অই মরা ফরিবো তুঁয়াত্তু। এতল্লা হদ্দে তুই শিরিক গুনাহ গরস দে, তোরে দেখিলে আঁই কাগুয়াই দে কুঁইরি। তোরে তো, আঁত্তু তোরে দেইতে মন ন হদ্দে। তুই শিরিক গুনাহ গরস, মাগাত থাকস তুই মাইনষত্তু। তইলে এন্দিল্লা এক্কান জিনিস মানষরে কুফুরির মিক্কে লই যাগই দে। এ তঙ্গদস্তি, তঙ্গি হালতে, হালত ইয়ানরে ফিরাই আনিবো দে আল্লার কাবা ঘরর সাথে জিয়ারত নসিব অদ্দে অইলে। আরো বউত আমল আছে। আল্লাহ পাক রব্বুল আলামিন আঁরা সহ, অনরা সহ যেদুন মাইয়াফুয়াইন্দে ফুইন্নে, আল্লাহ বেগ্গুনরে আল্লার ঘর এডে যাইবল্লা, টিঁয়া থাকিলেও ন থাকিলেও, ফুইসা থাকিলেও ন থাকিলেও, আল্লার কাবা ঘর জিয়ারত নসিব অইবল্লা, নসিব অইয়েরে রিজিকর মালিক বনিবল্লা, সচ্ছলতা আইবল্লা, ফরাগতি আইবল্লা, এবাদত গইত্তে মজা আইবল্লা, কলবর ভিতরে শুকরিয়া বাইর অইবল্লা। কিয়া? হাইলে কি আইয়ে দে শুকরিয়া আইয়ে দে আঁরাত্তুন, ন হাইলে শুকরিয়া ন আইয়ে। এতল্লাই এ কাবা ঘরর জিয়ারত হার উগ্গা মুসলমানর কলবত থাকি রিজিকর ফরাগতি আইবল্লা, কামেল ইমানদার বনিবল্লা এবং জন্নতত যনর রাস্তায়ও চিনি লইবল্লা। আল্লাহ আঁরা বেগ্গুনরে দিলর ভিতরে এই আল্লার ঘর জিয়ারতর মহব্বত রাখি দুনিয়াত্তু যাইবল্লা আল্লাহ তাআলা আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মেরে মুহতারাম, والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. হায় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, আঁরাত্তিন আরো গুনাহগার আর হনো কিয়া নাই আল্লাহ। হায় আল্লাহ, আঁরার গুনার হারনে 40 লক্ষ রোহিঙ্গা মুসলমান অলরে অনে জমিনত্তুন বাইর গরি দিয়ন আল্লাহ। হায় আল্লাহ, এই গুনার গাট্টি মাথাত লইয়েরে অনর দরবারর মাঝে হাজির অইয়্যি আল্লাহ। হায় আল্লাহ, এই গুনা মাফ চাইবল্লা দুনিয়ার জমিনর মাঝে আর হনো ওলি নাই আল্লাহ। হায় আল্লাহ, আঁরারে জাহান্নামত দিলেও অনর হনো ক্ষতি ন অইবো আল্লাহ। অনে আঁরারে জন্নতত দিলেও অনর হনো ক্ষতি ন অইবো আল্লাহ। আয় আল্লাহ, আঁরারে জাহান্নামর রাস্তাত্তুন নাম হাডি দিয়েরে জন্নতর রাস্তার মাঝে নাম লেখি দঅ আল্লাহ। আয় আল্লাহ, আঁরা জানি গইজ্জি, ন জানি গইজ্জি, দিনত গইজ্জি, ফঅরত গইজ্জি, বুঝি গইজ্জি, ন বুঝি গইজ্জি। হায় আল্লাহ, আঁরার ভিতরে চুরির গুনাহ আছে, ডাহাতির গুনাহ আছে। হায় আল্লাহ, মানুষ মানুষরে জুলুম গরনর গুনাহ আছে, মানুষর হক নষ্ট গরনর গুনাহ আছে আল্লাহ। আঁরার ভিতরে বিবির হক আদায় ন গরি গুনাহ মাথাত লই বই আছি দে মানুষ আছে আল্লাহ। বহু বিবি অল, মা অল হাত তুইল্লে, স্বামীর হক আদায় ন গরি গুনার গাট্টি মাথাত লই হাত তুইল্লে দে আছে। হায় আল্লাহ, বেগ্গুনরে মহব্বতর নজরে চাইয়েরে মাফ গরি দঅ আল্লাহ। ہر طرف سے خاک غم خوار و تباہ، ہم تیرا در چھوڑ کر جائیں کہاں؟ হায় আল্লাহ, সমস্ত দরওয়াজা বেগ্গুন বন্ধ অইলে অনর দরওয়াজা খুলা ন নে আল্লাহ। হায় আল্লাহ, আঁরা হার হাছে যাইয়েরে টুক্কা দিয়ুম আল্লাহ। হায় আল্লাহ, হাইল্লেও মাইল্লেও, অনে আঁরার লই গুস্সা অইলেও, খুশি অইলেও, অনর ছাড়া আর হনো দরবার ন দেখি আল্লাহ। اب تو لکھنا پڑے در پر تیرا۔ হায় আল্লাহ, গুনাহ গরিয়েরে অনর দরবারর মাঝে আই গই। মেহেরবানি গরি আঁরার সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, জনাব মরহুম মোহাম্মদ রফিক সাহেব আল্লাহ, এ ফুজ্জিয়াইন্দর লালন ফালন গরিবার নিয়তে, ফুজ্জিয়াইন্দর মুখর মাঝে আঁসি ফুডাইবার নিয়তে প্রবাসর জিন্দেগির মাঝে জীবন শেষ গরি দিয়ে আল্লাহ। আয় আল্লাহ, আঁরাত্তু যেন্দিল্লা দিলর মাঝে তামান্না আরজু আছে আল্লাহ। হায় আল্লাহ, ইবাত্তুন এন্দিল্লা দিলর মাঝে তামান্না আরজু আছিল নে ন আল্লাহ। হায় আল্লাহ, বিবি বাইচ্চা ফুজ্জিয়াইন বেগ্গুন শেষ গরিয়েরে অনর সাথে মুলাকাত অয়। হায় আল্লাহ, ইবার ভিতরে হনো আমল যদি থাহা ন যা, আজিয়ার ওয়াজ ফরারে উসিলা বানাই, ইবার কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। আয় আল্লাহ, ইবার জিন্দেগির মাঝে যেদুন কসুরি গইজ্জে, সমস্ত কসুরিরে মাফ গরিয়েরে, আয় আল্লাহ, ইবার ভিতরে আল্লাহ, আলেম ওলামার মহব্বত থাকিত ফারে, মসজিদ মাদ্রাসার মহব্বত থাকিত ফারে, মা বাবার মহব্বত থাকিত ফারে আল্লাহ, হনো এক্কানরে উসিলা বানাই তার কবররে বেহেশতর বাগান বানাই দঅ আল্লাহ। আয় আল্লাহ, ইবার ফুজ্জিয়াইন যারা বিদেশর মাঝে আছে, হাস গরি যারা কানাডার মাঝে মাইয়াফুয়া অল আছে আল্লাহ, বাবার লাই ফেট ফুরিয়েরে, বাবার মনত তুলিয়েরে ওয়াজ ফরা কায়েম। হায় আল্লাহ, যে বাবা ফুজ্জিয়াইন্দর লাই নিজর হাতর সৌন্দর্য, ঠেঙর সৌন্দর্য ন চায় আল্লাহ, নিজর জীবনান আল্লাহ বিসর্জন গরি দিয়ে দে ফুজ্জিয়াইন্দর সৌন্দর্য চাইবার লাই। হায় আল্লাহ, ফুজ্জিয়াইন্দে আজিয়া বাবার সৌন্দর্য চাইবার সময় বাবা দুনিয়ার জমিনর মাঝে নাই আল্লাহ। আয় আল্লাহ, যে বাফে ন হাই ন লইয়েরে হাবাইয়ে, যে মায়ে ন হাই ন লইয়েরে ফাইল্লে, এ বাফর মনত উডিয়েরে ফুজ্জিয়াইন্দে ওয়াজ ফরা দিয়ে দে, এ ওয়াজ ফরারে কবুল গরি লঅ আল্লাহ। আয় আল্লাহ, ইবার ফুজ্জিয়াইন্দরে নাতি ফুতি অলরে এলমদার বানাই দিয়ো আল্লাহ। ইবার ঝিয়র জামাইন অক্কলরে নেককার, দিনদার, পরহেজগার বানাই দিয়ো আল্লাহ। এই ঝিয়র মাইয়াফুয়াইন অলরে জামাইর অন্তরর মাঝে মহব্বত গলাই দিয়েরে শান্তি জীবন নাজিল গরি দঅ আল্লাহ। আয় আল্লাহ, ইবার বিবির জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, জীবন সঙ্গী যদি দুনিয়া ছাড়ি যদি বিদায় লয়, ফুয়াইজ্জা যিবা আছে, ইবার মনর মাঝে কি ব্যথা আছে, হনো কিয়ে বুঝিতো ন আল্লাহ। আয় আল্লাহ, নিজর স্বামীরে হারাইয়েরে স্ত্রী হাত তুইল্লে ঘরর ভিতরে আল্লাহ। আয় আল্লাহ, এই ঘরর মাঝে যেদুন হাত তুইল্লে বেগ্গুনর মিক্কা চাই স্বামীর কবররে রাউদাতুম মির রিয়াদিল জান্নাহ বানাই দঅ আল্লাহ। হায় আল্লাহ, ইবার ফুজ্জিয়াইন্দরে এলমদার, দিনদার, পরহেজগার বানাই দিয়ো আল্লাহ। বাবার ইয়াদ রাখিয়েরে, স্মরণ রাখিয়েরে, ইসালে সওয়াবর মতো আমল গরইয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, হাস গরি আঁরার এই মাদ্রাসা আল্লাহ, আয় আল্লাহ, যে মাদ্রাসার মসজিদর মধ্যে বইয়েরে আঁরা আজিয়া ওয়াজ ছড়া কায়েম গইজ্জি আল্লাহ। ও আল্লাহ, এই মাদ্রাসার যা যা জরুরত লাগে, অনর গায়েবি খজানাত্তুন ব্যবস্থা গরি দঅ আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার মাঝে যেদুন উস্তাদ অল, শিক্ষক অল, তালেবে এলম অল আছে, আয় আল্লাহ, বেগ্গুনরে অনে জন্নতি বানাই দিয়ো আল্লাহ। আয় আল্লাহ, বহু কিছুর জরুরত আছে আল্লাহ। ছাত্র অলর খোরাকির ব্যবস্থা, উস্তাদ অলর বেতনর ব্যবস্থা। আয় আল্লাহ, অনর গায়েবি খজানাত্তু ব্যবস্থা গরি দিয়ো আল্লাহ। আয় আল্লাহ, এই মাদ্রাসা এলাকার সমস্ত মানুষ অলল্লা হেদায়েতর জরিয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, বাংলাদেশ সরকার, police, BDR, army, RAB, APBn police সহ হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ গ্রামী মানুষ অল সহ আঁরা যারা হাত তুইল্লি বেগ্গুনর মাকাসেদে হাসানারে ফুরা গরি দঅ আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার যত কর্জ আছে, কর্জত্তুন মুক্ত অইবার তৌফিক দিয়ো আল্লাহ। আঁরা যারা হাত তুইল্লি বউত মানুষে কর্জ হাতত লই হাত তুইল্লি আল্লাহ। হায় আল্লাহ, মাইনষে টিঁয়া ফাদ্দে করজ, মা বাবার বেয়াদবি গইজ্জে দে করজ, নিজর বিবির হক আদায় ন গরি দে করজ ফাইবো আল্লাহ। মানুষর হক নষ্ট গইজ্জে করজ। আয় আল্লাহ, اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. আয় আল্লাহ, আঁরা বেশি বেশি করজ লইয়েরে হাত তুইল্লি। আল্লাহ, দুনিয়ার হনো মাইনষে 500 টিঁয়া উধার দিতো ন। আয় আল্লাহ, অনে ছাড়া এক করজত্তুন মুক্ত অইবার হনো সুযোগ দেহা ন যার আল্লাহ। আঁরার হনো এক্কান আমলর মিক্কা চাই, এ করজত্তুন আলাদা অইবার তৌফিক দিয়ো আল্লাহ। আয় আল্লাহ, আঁরার ফুজ্জিয়াইনরে নেককার দিনদার পরহেজগার বানাই দিয়ো আল্লাহ। আয় আল্লাহ, জনাব মোহাম্মদ রফিক সাহেবর মতো আঁরাত্তু যারাত্তু মা নাই, বাবা নাই, দাদা দাদি, নানা নানি নাই, বেগ্গুনর গুনারে মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, বহু মানুষ হাত তুইল্লে, ঘরত যাইলে আর মা হইলে মা ন মাতিবো, বাপ হইলে বাপ ন মাতিবো, বাপও নাই, মাও নাই। হায় আল্লাহ, এই মা দে বাবার হতা মনত উডিলে, হায় আল্লাহ, কলবর ভিতরে বান ফরি যাগই আল্লাহ। এই মা দে বাবা কবরর মাঝে কি গরের ন জানি আল্লাহ। জনাব মোহাম্মদ রফিক সাহেব সাহেবর মা বাবা, দাদা দাদি, নানা নানি, হর হরি, যারা যারা কবরর বাসিন্দা বইন্যে, আঁরার দাদা দাদি, নানা নানি, আঁরার জীবনর আমল বেগ্গুন দিয়লিও তারার কবররে বেহেশতর বাগান বানাই দঅ আল্লাহ। আল্লাহ, মাস্টার অক্কল, ডাক্তার অক্কল, ইঞ্জিনিয়ার অক্কল, তবলিগি অক্কল, উলামায়ে কেরাম অক্কল, আঁরা যারা হাত তুলি বেগ্গুনর মনর আশা দিলর আশারে ফুরা গরি দিয়ো আল্লাহ। ফর্দার ভিতরে যে মা অল হাত তুইল্লে ন জানি, আয় আল্লাহ, হন মা ওয়া ফেডর মাঝে বাইচ্চা লই হাত তুইল্লে, এ বাইচ্চারে নেককার দিনদার বানাই দিয়ো আল্লাহ। আঁরার মা বইনাইন অলরে সিজারত্তু হেফাজত ফরমাইয়ো। আল্লাহ, আঁরার রিজিকর ফরাগত গরি দঅ আল্লাহ। আঁরার জন্নত যাওনর হেদায়তর রাস্তা দেহাই দিয়ো আল্লাহ। হায় আল্লাহ, এই রিজিকর ফরাগত অয়, হেদায়তর রাস্তাও মিলে, এমন ঘর অনর মক্কা শরীফ, মদিনা শরীফ জীবনে একবার অইলেও নসিব গরি দঅ আল্লাহ। হায় আল্লাহ, অনর বউত আশিক অল হাত তুইল্লে। হায় আল্লাহ, নবীর আশিক অল হাত তুইল্লে আল্লাহ। ও আল্লাহ, অনত্তু হনো কিছুর দরকার নাই। ফুরা কুল কায়নাত অনর হাতর তালুর ভিতরে আল্লাহ। ও আল্লাহ, অনে চাইলে পৃথিবীর মানুষ যেভাবে অনর কাবা ঘর জিয়ারত নসিব গরে, আরাকানর মুসলমানর লাই রাস্তারে আসান গরি দঅ আল্লাহ। যারা একবার গিয়ে, হায় আল্লাহ, একবার দেখনর ফরে মনরে মানাইবার সুযোগ নাই, তারারে বারবার যাইবার তৌফিক দঅ আল্লাহ। হায় আল্লাহ, আঁরা যারা হাত তুইল্লি আল্লাহ, আঁরারে হারামি জিনিসত্তুন হেফাজত ফরমাইয়ো আল্লাহ। হালালি ভাবে চলিবার চালাইবার তৌফিক দিয়ো আল্লাহ। এতো মানুষ বেয়ারাইম্মা হাত তুইল্লে, মা বেয়ারাইম্মা, বাপ বেয়ারাইম্মা, ফুজিয়ান বেয়ারাইম্মা, বিবি বেয়ারাইম্মা। বউত মানুষ নামাজি, বিয়ারামর হারনে মসজিদত আই ন ফারে আল্লাহ। আয় আল্লাহ, বউত মুসল্লি বিয়ারাইম্মা। আয় আল্লাহ, অনর হাছে হাত তুইল্যি দে, যেদুন মানুষ বিয়ারাইম্মা, শিফায়ে কামিলা আজিলা নসিব গরি দিয়ো আল্লাহ। আল্লাহ, আঁরা বেগ্গুনরে হেদায়েতর মুস্তাহিক বানাই দো আল্লাহ। রিজিকর অভাবরে দূর গরি দো আল্লাহ। হায় আল্লাহ, আঁরার ফুজ্জিয়াইনরে বেঈমান অনত্তু হেফাজত ফরমাইয়ো আল্লাহ। আজিয়া ওয়াজর ইয়ান যারা ফুইন্যি তারা সহ পৃথিবীর মুমিন মুমিনাত অলর হেদায়েতর জরিয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, যারা দোয়া ছড়াই দি তারার ঘরর মানুষ বেগ্গুনরে ইত্তেফাক ইত্তেহাদর সাথে তাকওয়া বানাই দিয়ো আল্লাহ। আঁরা বেগ্গুন সহ ইতারা সহ আসমানি বালা জমিনি বালাত্তু হেফাজত ফরমাইয়ো আল্লাহ। আয় আল্লাহ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তোফাইলে আঁরার দোয়ারে কবুল গরি লইয়ো আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.